އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. އަދި 2025 ވަނަ އަހަރަށް ކަނޑައެޅިފައިވާ ބަޖެޓަކީ އުއްމީދީ ބަޖެޓެއް. އަކުރުތަކެއްގެ ސިފައިގަ ރަށްރަށަށް ހިންގަން ކަނޑައެޅިފައިވާ މަޝްރޫޢުތައް ލިޔެފަ ނެތްނަމަވެސް، މި އަޅުމެންނަށް ފެންނަ ފެނުމަށް އަދި ބަލާ ބެލުމަށް އަދި ގަބޫލުކުރެވޭ ގޮތުގަ ވަރަށް ރަނގަޅު ގިނަ ކަންތައްތަކެއް ހިމެނިފައިވާ ބަޖެޓެއް މި. މި ބަޖެޓަކީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ރިޔާސީ ވައުދުފުޅުތަކަށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ މަގާމަށް ހޮވިވަޑައިގަތުމަށް ފަހު ރާއްޖޭގެ އެކި ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ ކައުންސިލްތަކާ މަޝްވަރާ ކުރައްވާ، އެ ކައުންސިލްތަކުގެ ބޭނުންތަކަކީ ކޮބައިތޯ ބެއްލެވުމަށް ފަހު، ވަރަށް ފުރިހަމަޔަށް ތައްޔާރު ކުރައްވާފައިވާ ބަޖެޓެއް. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ބަޖެޓު އެއްކޮށް ފުރިހަމަވެގެން އައުމުގަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ބައިވެރިވެވަޑައިގެންނެވުން އެބައި. ފިނޭންސް މިނިސްޓްރީ މި މަސައްކަތް ކުރަމުން ގެންދިޔައިރު، ބޭނުމަކީ ރައީސް ވައުދުފުޅު ވެވަޑައިގެންފާ ކަންތައްތައް އެ މަގުން ހިނގާތޯ ކަށަވަރު ކުރެއްވުން، އަދި އޭގެން ޔަޤީން ކުރެއްވުން. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މީ އުއްމީދީ ހެޔޮ ބަޖެޓެއްކަމަށް. އާދެ، ބަޖެޓު ބައްޓަން ކުރެވިފައި ގޮތަށް ބަލާއިރު، 2025 ވަނަ އަހަރަށް ހުށަހަޅާ ދައުލަތުގެ ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް އުއްމީދު ކުރެވޭ އިރުގަ، އެންމެ މައި މަސްދަރެއް ކަމަށް ބެލިފަ އޮތީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ބަޖެޓު ތަރުތީބު ކުރެވިފައި ހުރި ހަމަތަކަށް ބަލާއިރު، ޚަރަދުކުރުމަށް ކަނޑައަޅާފައިވާ މިންވަރުގެ އިތުރުން، އެ ޚަރަދުތައް ކުރުމަށް ފަހު، ފައިދާގެ ގޮތުގަ 7.7 ބިލިއަން ސަލާމަތް ކުރެވޭނެ ކަމަށް ބަޖެޓު ފޮތަށް ބެލުމުން އެނގޭ. އާދެ، ބަޖެޓުގެ މައިގަނޑު ބައިތަކަށް ބަލާއިރު، ޞިއްޙީ ދާއިރާއަށް 8250 މިލިއަން ކަނޑައެޅިފައި އިރު، ތަޢުލީމް ދާއިރާއަށް 6162 މިލިއަން ރުފިޔާ އޮތްކަން އަޅުމެންނަށް އެބަ ފެނޭ. އިޖްތިމާޢީ ރައްކާތެރިކަމަށް 3996 މިލިއަން ބަޖެޓް ކުރެވިފައިވާއިރު، އިޤްތިޞާދީ އަދި ސިނާއީ ކުރިއެރުމަށް 9049 މިލިއަން ރުފިޔާ އެބައޮތް. ތިމާވެށި ރައްކާތެރިކުރުމަށް 2328 މިލިއަން ރުފިޔާ ބަޖެޓް ކުރެވިފައި އިރު، ގެދޮރު އިމާރާތްކުރުމާ ޖަމާޢަތުގެ ފައިދާއަށް ދެވޭ ޚިދުމަތްތަކަށް 5472 މިލިއަން ރުފިޔާ އެބައޮތް. ދިފާޢީ ކަންތައްތައް ބެލެހެއްޓުމަށް އަދި އަދުލު އިންސާފް ޤާއިމުކުރުމާ އަމަން އަމާންކަމާ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމަށްޓަކާ 6679 މިލިއަން ރުފިޔާ ބަޖެޓު ކުރެވިފައި އެބައޮތް. އާއްމު ޚިދުމަތްތަކާ އިޖްތިމާޢީ އަދި ދީނީ ޚިދުމަތްތަކަށް 5292 މިލިއަން ރުފިޔާ އެބައޮތް. ޕަބްލިކް ސެކްޓާގެ އިންވެސްޓްމަންޓް ޕްރޮގްރާމްތަކަށް 12.4 ބިލިއަން ރުފިޔާ އެބައޮތް. އެހެންމަ މި އަދަދުތަކެއް މުޅިއަކު ބަޖެޓުގަ ނެތެކޭ ނުދެންނެވޭނެ، ދާއިރާތަކެއް ކަނޑައެޅިފަ ނެތަސް. އިޖްމާލީ ގޮތެއްގަ ވަރަށް ފުރިހަމަ ބަޖެޓެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ޝަރުއީ ދާއިރާއަކީ ގާނޫނު އަސާސީ ބަޔާންކުރާ ގޮތުން ތިން ބާރުން ކުރެ އެއް ބާރު. އެހެންނަމަވެސް، ވޭތުވެ މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ މި ބާރަކީ އެއްވެސް ބާރެއް ނެތް ބާރެއް ގޮތުގަ، ޕެރަލައިޒް ވެފަ ނުވަތަ ވާގި ނެތިފަ އޮތް ބާރެއް ގޮތުގަ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުގެ ތެރެއިން އެމަނިކުފާނު އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ޕޯޑިއަމްތަކުގަ ވިދާޅުވެފަ އެބަހުރި. އެންމެ ފަހުން ރޭގަ ބޭއްވި ޖަލްސާގަސް ވިދާޅުވި އެއް އަހަރު ފުރިގެން މި ބޭއްވި ހަފްލާގަ ކޯޓް ކޮމްޕްލެކްސްގެ ވާހަކަ. މީ ޝަރުއީ ދާއިރާއަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ރައީސް މައުމޫނުގެ 30 އަހަރަށް ފަހު، އެމަނިކުފާނުގެ ޒައާމަތުގަ އެ އެޅި ކޯޓްތަކެއް ރާއްޖޭގަ އެޅުމަށް ފަހު، މިދިޔަ 15 އަހަރު ދުވަހު ތެރޭގަ މާލޭގެ އެއްވެސް ކޯޓެއް ނެތް އިމާރާތްކޮށްފަކާ. އޭގެ ނަތީޖާއަކީ މިއަދު ވާރޭ ނުވެހޭ އެއްވެސް ކޯޓެއް ނެތް. އެންމެ ކުޑަވެގެން ސުޕްރީމް ކޯޓް އެހެރީ ކުރީގެ ރިޔާސީ ގަނޑުވަރަށް ވެސް ވާރޭ ވެހޭ. އެހެންމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނިންމެވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޝަރުއީ ދާއިރާ މިހިނދަށް ބޭނުންވެފައި ވަރަށް މުހިއްމު އެއްކަމެއްގެ ނިމުމުގެ ފެށުން. ހަމައެހެންމެ 2008 ވަނަ އަހަރަށް ފަހު ޝަރުއީ ދާއިރާގެ މުވައްޒަފުންނަށް އެއްވެސް މިންވަރަކަށް މުސާރަ ބޮޑުވެފަކަށް ނެތް. އެމަނިކުފާނުގެ ވައުދުފުޅު ތެރޭގަ ބަޖެޓް ކުރައްވާފަ އެބައި ރޭވެސް އިޢުލާނު ކުރެއްވި އެކަން ކޮށްދެއްވާނެ ކަމަށް. އެމަނިކުފާނު ވިދާޅު ނުވިނަމަވެސް، އަދިވެސް ޝަރުއީ ދާއިރާގެ މުވައްޒަފުން އުއްމީދު ކުރާ އެއްކަމެއް އެބައި. އެއީ މިއަދު މިހެދޭ ބޯހިޔާވަހިކަމުގެ ތެރޭގަ މި ތިން ބާރުގެ ތެރޭގަ ހިމެނޭ ޝަރުއީ ދާއިރާ ލުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ މިކަން ފުރިހަމަވެގެން ދާނެ. އެހެންމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް ޝަރުއީ ދާއިރާ ފުރިހަމަ ކުރުމަށްޓަކާ މިދަނީ ހަރުދަނާ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެމަނިކުފާނު ޝަރުއީ ދާއިރާއިން ބޭނުންފުޅު ވަޑައިގަންނަވަނީ އެންމެ ކަމެއް. އެއީ އަވަސް ދުވެލީގަ މައްސަލަތައް ނިންމާ، އަދުލު އިންސާފު ޤާއިމްކޮށް، ރައްޔިތުންގެ ހިތަށް އެކަމުގެ ތަސައްލީ ލިއްބައިދިނުން. އަޅުގަނޑު މިދަނީ އިރާދަކުރެއްވިޔާ އެ މަސައްކަތްތައް ކުރަމުން. އިއްޒަތްތެރި ރައީސް، ޕީއެންސީ ޕީޕީއެމްގެ ވެރިކަމެއް އަންނަ ކޮންމެ ފަހަރަކު އަޅުމެން މިޖެހެނީ އެހެން ބަޔަކު ކާފަ އޮންނަ ކަނޑުލެއްގެ ހިތި ފިލުވަން. ތަރައްގީގެ މަޝްރޫއުތައް އަޅުމެން މި ފަށަން ޖެހެނީ ސުމަކުން. 2008ގެ ގާނޫނު އަސާސީ ވުޖޫދުވެ، އެހެން ބައެއްގެ އަތްމައްޗަށް ވެރިކަން ފުރޮޅިގެން ދިޔުމަށް ފަހު، ރައީސް މައުމޫނުގެ 30 އަހަރު އެމަނިކުފާނު މި ގައުމު އާރާސްތުކުރެއްވި އާރާސްތުކުރެއްވުން ނެތިގެން ދިޔަ. އެމަނިކުފާނު ކުރެއްވި އެ ވަރުގަދަ އާރާސްތު އެއީ މާނަވީ ގޮތުން ކަމަށްވިޔަސް، މާއްދީ ގޮތުން ކަމަށްވިޔަސް ފުނޑުފުނޑުވެގެން ދިޔަ މަންޒަރު އަދި އަޅުމެން ހަނދާނުން ފިލާހާ ދުވަހެއް ނުވޭ. އިޖްތިމާޢީ ފޭރާން ފުނޑުފުނޑުވެގެން ދިޔަ، އަދަބު އިޙްތިރާމް ވެއްޔާ މޮޑެވިގެން ދިޔަ، އަދުލު އިންސާފު ޤާއިމުކުރުމަށް އާރާސްތުކުރެވިފަ ހުރި ކޯޓްތަކާ ފުލުހުންގެ އިދާރާތަކުގަ އަލިފާން ރޯވެ ހުޅު ޖަހަމުން ދިޔަ މަންޒަރު އަޅުމެން ދުށީމު. އިއްޒަތްތެރި ރައީސް، 2013 ވަނަ އަހަރު އަނެއްކާވެސް ޕީޕީއެމް ޕީއެންސީގެ ވެރިކަމުގަ އަންދާ ހުލިކޮށްލި ޝަރުއީ ކޯޓްތައް އަލުން އާރާސްތު ކުރެވުނު. ފުލުހުންގެ މަރުކަޒުތައް އަލުން ބިނާކުރެވުނު. ހަލާކުކޮށްލާފައިވާ އިޖްތިމާޢީ ފޭރާން އަލުން ވިޔަން ފެށުނު. 2018 ވަނަ އަހަރު އެ ވެރިކަން ނިމިދިޔައިރު ގައުމުގެ ޖީޑީޕީ ނުހަނު މައްޗަށް ދިޔަކަން އަޅުމެންނަށް ފެންނަން އެބައޮތް. ފިޔަވަޅުތަކެއް ގިރާކޮށްފަ އެބަހުރި. އެހެން ނަމަވެސް، 2018 ވަނަ އަހަރު ފެށުނު ވެރިކަން 2023 ވަނަ އަހަރު ނިމުނުއިރު، މުޅި ގައުމު ވަނީ ދަރާފަ. ނުކަތާވަރަށް ވަނީ ފައިސާ ޖަހާފަ. ފެށި ޕްރޮޖެކްޓްތައް ވަނީ ނުނިމި. ބައެއް ޕްރޮޖެކްޓްތައް ފަށާފަ، މަސައްކަތް ނުނިމެނީސް ފައިސާ ދީފަ، އަނެއްބައި ޕްރޮޖެކްޓްތައް ނިންމި މީހުންނަށް ފައިސާ ނުދީ. ކުންފުނިތަކުގެ ތިޖޫރީގަ އަމުދުން އެއްޗެއް ނެތް. ބައެއް ތަންތަނުގަ އެތަންތަނަށް އެކަށީގެން ނުވާ ނަންބޯޑްތައް ޖަހާފަ ހުރިއިރު، އެތަންތަނުގެ ވަސީލަތްތައް ގާއިމުކުރެވިފަކަށް ނެތް. އަނެއްކާވެސް 2023 ވަނަ އަހަރު ޕީޕީއެމް ޕީއެންސީގެ ވެރިކަމެއް ހަވާލުވިއިރު އަޅުމެންނަށް މި އޮތީ އިޤްތިޞާދީ ތޮށިގަނޑެއްގެ ތެރޭގަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ވަރަށް ކެތްތެރިކަމާއެކީ މި ބުރަ ގައުމީ މަސްއޫލިއްޔަތާ ހަވާލުވެވަޑައިގެންނެވި ވަރަށް އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ގައުމަށް ކޮށްދިނުމުގެ މަތިވެރި ނިޔަތުގަ. އިއްޒަތްތެރި ރައީސް، ހަމައެކަނި ނަންބޯޑު އަޅުވާފަ ހުރި މިންވަރަކީ އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާ މާފުށީގަ ހުރި ހެލްތް ސެންޓަރުގަ މާފުށީ ހޮސްޕިޓަލް ޖަހާފަ އޮތުމުން އެރަށު ރައްޔިތުންގެ ޝަކުވާތަކެއް އަޅުމެންނާ ހަމައަށް އައި. ހެލްތް މިނިސްޓްރީގެ ޓީމުގެ ތެރޭގަ އަޅުގަނޑުވެސް ދިޔައިން އެކަންތައް ބަލަން. ދިޔައިރު ހޮސްޕިޓަލެއްގަ ހުންނަންޖެހޭ ކްރައިޓޭރިއާ، ހުންނަންޖެހޭ ޝަރުތުތައް އެ ހޮސްޕިޓަލަކު ހަމައެއް ނުވޭ. އޮޕަރޭޝަން ކުރެވޭނެ އެއްވެސް ވަސީލަތެއް ނެތް. ޑަޔަލިސިސް ހެދޭނެ ގޮތެއްވެސް ނެތް. މިހެން ގޮސް ހެލްތް މިނިސްޓްރީން ކަނޑައަޅާފަ ހުންނަ އެއްވެސް ޝަރުތެއް، ހޮސްޕިޓަލެއްގަ ހުންނަންވާ ޝަރުތެއް ނެތް. ހަމައެކަނި އިނީ ނަންބޯޑެއް. އެ ބޯޑު އެތަނަށް އައި ގޮތެއް މާތްކަލާނގެ ދެނެވޮޑިގެންވަނީ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައި އެމަނިކުފާނަށް ޖެހިވަޑައިގެންނެވީ ދުވަސް ނުފުރާ ކުއްޖަކު ބަލަން. އެމަނިކުފާނު އެ ބުރަ މަސްއޫލިއްޔަތާ ހަވާލުވެވަޑައިގެން މާފުށީ ހޮސްޕިޓަލްގެ ހެދުމަށްޓަކާ މަސައްކަތްތަކެއް މިހާރު އެދަނީ ކުރައްވަމުން. ރައީސުލްޖުމްހޫރިއްޔާއަކީ ބޯޑު ޖައްސަވަން އެނގިވަޑައިގަންނަވާ ބޭފުޅެއް ނޫން. އެމަނިކުފާނަކީ ވަރަށް ކަންކަން ތަދުބީރު ކުރައްވާ، ތަންޒީމު ކުރައްވާ، ތަރުތީބު ކުރައްވާ، ތަޢުމީރު ކުރައްވާ ބޭފުޅެއް. އެހެންވީމަ އެމަނިކުފާނުގެ މަސައްކަތްތަކަކީ ޙަޤީޤީ މަސައްކަތްތަކެއް. އެމަނިކުފާނުގެ މި ބަޖެޓުން އަޅުމެން އިރާދަކުރެއްވިއްޔާ، އަޅުމެން ދާއިރާ މި އުއްމީދުކުރާ މަސައްކަތްތައް ފުރިހަމަވެގެން ދާނެ. މާފުއްޓަކީ ގާތްގަނޑަކަށް ހާހަކާ ކައިރިއަށް ގައިދީން ދިރިއުޅެމުންދާ ރަށެއް. މާފުއްޓަކީ ވޭތުވެދިޔަ 9 މަސް ދުވަހުގެ ތެރޭގަ ގާތްގަނޑަކަށް 135,000 ޓުއަރިސްޓުން ޒިޔާރަތްކުރި ރަށެއް. މާފުއްޓަކީ އެތަނުގަ ކުރެވޭ އިންވެސްޓްމަންޓު ސަބަބުން ރަށުގެ އާބާދީއަށް ވުރެ ގިނައިން ތަފާތު ވަޒީފާތަކުގަ މީހުން މަސައްކަތް ކުރަމުންދާ ބޮޑު އާބާދީއެއް އޮތް ރަށެއް. އެހެންވީމަ މިރަށަށް ކުރެވޭ އިންވެސްޓަކީ ދައުލަތަށް ގެއްލިގެންދާނެ އެއްޗެއް ނޫން. ދިވެހިން ދިރިއުޅޭ ރަށްތަކު ތެރެއިން ދިވެހި ދައުލަތަށް އެންމެ ބޮޑު އާމްދަނީއެއް ލިއްބައިދޭ ރަށަކީ މާފުއްޓޭ ދެންނެވުމަކުން ފަހަރެއްގަވެސް މީ ކުށަކަށް ނުވާނެ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ މާފުށީގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާ، އަދި ކައުންސިލާ ބައްދަލުކުރައްވާ، އެމަނިކުފާނުގެ ވިސްނުންތެރި ތަޞައްވަރީ ފިކުރުގެ ތެރެއިން ތަރައްޤީގެ މަސައްކަތްތައް އެދަނީ ކުރައްވަމުން. އާދެ، މާފުއްޓާ ގުރައިދުއަކީ ފެނާ ނަރުދަމާ ބޭނުންވާ ދެރަށް. އެ ދެރަށުގެ ނަރުދަމާއަކީ 2004 ވަނަ އަހަރު ސުނާމީއަށް ފަހު އަޅާފައި ނަރުދަމާއެއް. މިއަދު އެތަންތަނުގަ ބިނާކުރެވިފައި ހުރި ބޮޑެތި ހޮޓާތަކުގެ ލޮބީން ފެނިގެންދަނީ މިކަހަލަ ވިއްސާރަ މޫސުމެއްގަ ނަޖިސް އަރަމުންދާ މަންޒަރު. މީ އަވަސް ހައްލެއް ބޭނުންވާ ކަމެއް. އިންޖީނުގެއަކީ މިހާރު އެތަން އެ ހަދާ ހޮޓާތަކަކީ ގާތްގަނޑަކަށް ސިޓީ ހޮޓާ ފެންވަރުގެ ހޮޓާތައް އެބަ ބިނާކުރޭ. މިހާރުގެ އިންޖީނުގެތަކުން އެތަނަށް ނުއެއް ކަތާ. އެހެންވީމަ އެ ކަންތައްތަކަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަން އެބަޖެހޭ. މަގުތައް ފެންނަނީ އޮއްވަޅުގަނޑެއްގެ ސިފައިގަ އަޑިގުޑަންކޮށް. ޓުއަރިސްޓުން ޒިޔާރަތްކުރާ ރަށްރަށުގެ މަގުތައް ރީތިވުމަކީ މުޅި ގައުމަށް ލިބޭ ރީތިކަމެއް. ބަނދަރު ބޮޑުކުރަން އެބަ ޖެހޭ ސަބަބަކީ ޓުއަރިޒަމްގެ ސިނާއަތާ ގުޅިގެން ދަތުރުފަތުރު އެތައް ގުނައަކަށް މިއަދު ވަނީ އިތުރުވެފަ. އަލަށް އާބާދު ވުމަށް ކަނޑައެޅިފައިވާ ތަންތަނުން ދެވިފައިވާ ގޯތިތަކަށް ރައްޔިތުންނަށް ދާން ބޭނުން ވިޔަސް، އެތަނަށް ބޭނުންވާ ވަސީލަތްތައް ނެތުމުގެ ސަބަބުން މިއަދު ވަނީ ދާން ފަސްޖެހިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ މި ބަޖެޓު ތެރެއިން އެ ބައިތައް ފުރިހަމަވެގެން އަންނާނެކަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ބައެއް ރަށްރަށުގަ ފެށިގެންދާ ވާހަކަ އަޅުމެންނަށް އެބަ ނޫސްތަކުން ފެށޭ. އަޅުމެން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ ގުރައިދޫއާ މާފުށީގެސް ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ފެށިގެން ދާނެ ކަމަށް. ގުރައިދޫ ސްކޫލްގެ ބިން ސްކޫލް ހެދުމަށް ދީފަ އޮންނަތާ އެތައް ދުވަހެއް. އެހެންނަމަވެސް އަދި އެ މަސައްކަތް ވަނީ ނުފެށި. މާފުށީ ސްކޫލްގަ އިތުރުކުރަން ފެށި ކްލާސްރޫމްތައް 15 މާޗް 2022ގަ ފެށީ، 15 މާޗް 2023ގަ ނިންމަން. އެހެންނަމަވެސް 15 މާޗް 2026 އައިރު މިއަދުވެސް އެ ކްލާސްރޫމްތައް ވަނީ ނުނިމި. އެކަމުގެ ހިތްދަތިކަމާ އުނދަގޫ މާފުށީ ސްކޫލްގެ ކުދިން އެދަނީ ތަހައްމަލް ކުރަމުން. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބަޖެޓަކީ އުއްމީދީ ބަޖެޓެއްކަމަށް. އަޅުގަނޑު ރައްޔިތުން ކިބައިން އެދެނީ ކެތްތެރިކަމާއެކީ ސަރުކާރާ އެކުގަ، ސަރުކާރަށް އެއްބާރު ދީގެން މަސައްކަތް ކުރަން. ކަންތައްތައް އަޅުމެން އުއްމީދު ކުރާހާ އަވަހަށް ނުނިމި ހިނގާދާނެ. އެހެންނަމަވެސް، އަޅުމެން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ މި އުއްމީދީ ބަޖެޓުން ހެޔޮގޮތްތަކެއް ވާނެ ކަމަށް. އަދި އުއްމީދާ އެކީގަ އަބަދުވެސް ދުޢާ ކުރަންޖެހޭ ސަބަބަކީ، ބަޖެޓެއް ކިތަންމެ ފުރިހަމަ ހެދިކަމަށް ވީ ނަމަވެސް، ގައުމަށް އަންނަ ހަލަބޮލިކަމެއްގެ ތެރެއިން މަސައްކަތްތަކަށް ބުރޫތަކެއް އަރާނެ. އަދި ބަޖެޓުގަ ފާހަގަކޮށްފައި ގޮތަށް ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ހިނގާފާނެ ކަމަށް އަންދާޒާ ކުރެވޭ ނުވަތަ މިއަދު ހިނގަމުން އެދާ ބައެއް ކަހަލަ ހަނގުރާމަތައް އިތުރަށް ފުޅާވެގެން ދާ ކަމަށް ވެއްޖިއްޔާ، ގައުމުގެ އިޤްތިޞާދަށް ގެއްލުންތައް އަންނާނެ. އިޤްތިޞާދަށް އަންނަ ކޮންމެ ހީނަރުކަމަކީ، ކޮންމެ ގެއްލުމަކީ ތަރައްޤީއަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ، މާތް ﷲ ވާގިފުޅާއެކީ އިރާދަކުރެއްވިއްޔާ، މި ހުށަހެޅޭ ބަޖެޓަކީ ކާމިޔާބު ބަޖެޓެއް ކަމަށް ވެގެން ދިޔުން. ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދެނީ ކެތްތެރިކަމާއެކީ ސާބިތުވެ ތިއްބެވުން ސަރުކާރާއެކީ. އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ތަޞައްވަރީ ބަޖެޓުގެ ތެރެއިން އަޅުމެން ކުރަމުންދާ އުއްމީދުތައް ފުރިހަމަވެގެން ދާނެ. ހަމައެކަނި އަޅުމެންގެ ދާއިރާއެއް ނޫން، އިރާދަކުރެއްވިއްޔާ މުޅި ރާއްޖެ ފުރިހަމަ ގޮތެއްގަ ތަރައްޤީވެގެންދާ މަންޒަރު އަޅުމެންނަށް ފެންނާނެ. އަޅުގަނޑަށް ދޭ ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުޞަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް މި ދައުލަތަށް ލަފާކުރާ ބަޖެޓާ ގުޅޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އާދެ، ބަޖެޓުގެ އަދަދަށް ބަލާލާއިރު 56.6 ބިލިއަން ރުފިޔާ 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓުގެ އަދަދަކީ. އަދި އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ލަފާކޮށްފަ މިވަނީ. އިއްޒަތްތެރި ރައީސް، ނިމިގެންދިޔަ ސަރުކާރުގެ 5 އަހަރު ދުވަހަކީ ހަގީގަތުގަވެސް އަޅުގަނޑު ހިމެނޭ ދާއިރާ، ވެލިދޫ ދާއިރާއަށް ވަރަށް ބަނަ، ވަރަށް ނިކަމެތި 5 އަހަރު ދުވަސް. ހަމަ އެހެންމެ މި ދާ އެއް އަހަރު ދުވަހަކީ ވެސް އަޅުގަނޑުގެ ދާއިރާއަށް ވަރަށް ނިކަމެތި، ވަރަށް ބަނަ އެއް އަހަރު ދުވަސް. މި ސަރުކާރުގެ ކޮންމެ ދޮރެއްގަ އަޅުގަނޑު ޓަކި ޖެހީމު، ކޮންމެ މިނިސްޓްރީއެއްގަ އަޅުގަނޑު ޓަކި ޖެހީމު. ނިމިގެންދިޔަ 5 އަހަރު ދުވަހުގެ ސަރުކާރެއް ނިމިގެން ދިޔައިރު، ދާއިރާގެ ތަރައްގީއަށްޓަކާ 2018 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބަށް ވެވަޑައިގެންނެވި ވައުދުތަކެކޭ އެއްފަދައިން، 2023 ވަނަ އަހަރަށް ވެސް އެ ވައުދުތައް ތަކުރާރު ކުރެއްވި. ހަމަ އެހެންމެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މިދެންނެވި ތަރައްގީއާ ގުޅުންހުރި ވައުދުތައް ތަކުރާރު ކުރައްވާ ވިދާޅުވީ، ވެލިދޫ ދާއިރާގެ ތިން ރަށުގެ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ތަރައްގީގެ ބޮޑެތި ކަންތައްތައް ކޮށްދެއްވާނެ ކަމަށް. ބަޖެޓުގެ ތަފްސީލަށް މާބޮޑު އަޅުގަނޑު ދާން ބޭނުން ނުވާ ކަމަކީ، މި ބަޖެޓަކީ މި އިއްޒަތްތެރި މަޖިލީހުގަ މި ކުރެވޭ ބަހުސްގެ އިތުރަށް، ބަޖެޓު ތައްޔާރު ކުރުމުގަޔާ އަދި އެނޫން ވެސް ގޮތްގޮތުން އަޅުގަނޑުގެ ދާއިރާ ހިމެނޭ ގޮތަށް ތަރައްގީގެ އެއްވެސް ކަމެއްގަ މި ބަޖެޓު ހެދުމުގަ އެއްވެސް މަރުހަލާއެއްގަ އަޅުގަނޑާ މަޝްވަރާކޮށްފަ ނެތްކަމަކަށްވާތީ، ބަޖެޓުގެ ތަފްސީލަށް އަޅުގަނޑު ދާން ބޭނުން ނުވާ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވާލަން. އެހެން ނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރަނީ ބަޖެޓެއް ހެދިކަމުގަ ވިޔަސް، ތަރައްގީގެ މަޝްރޫއެއް ހިންގިކަމުގަ ވިޔަސް، އަދި ގައުމަށް ކޮންމެ ފަދަ ހާލަތެއް، ކޮންމެ ފަދަ ވަގުތެއްގަ ދިމާވިކަމުގަ ވިޔަސް، މަޝްވަރާގެ ރިވެތި މޭޒު އެއީ ހަމަ ވަރަށް ރަނގަޅު އިހުތިޔާރީ ކަމަކަށް ވެގެން ދާނެ. މަޝްވަރާ ކުރުމާ ނުކުރުން އެއީ އެ ބޭފުޅުންގެ ކަމެއް، އަޅުގަނޑުގެ ކަމެއް ނޫން. މަޝްވަރާއަކަށް އެދިއްޖެނަމަ އެ ކޮންމެ މަޝްވަރާއެއްގަ ބައިވެރިވެ، ދެވެން ހުރި ހުރިހާ އެއްބާރުލުމެއް ހުރިހާ ހާލަތެއްގަ ދެމުން ދާނެ ވާހަކަ މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ދާއިރާގެ ހިމެނޭ ނޫނު ޅޮހީގެ ނަރުދަމާ ފެށިފަ އޮންނަތާ 4 އަހަރު ދުވަސް ވެގެން ދިޔައީ. މި ދިޔަ އެއް އަހަރު ދުވަހާ އެއްކޮށް 5 އަހަރު ދުވަސް ނިމިގެން ދިޔައީ. ޅޮހީގެ ރައްޔިތުން ފެންވަރަނީ ހަމަ ސީދާ ނަޖިސް ފެނުން. އެތަނުގަ 85% ނިމިފަ، ބާކީ 15% މަސައްކަތް ނުނިމި. އެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ރެޔާ ދުވާލު މި ސަރުކާރުގެ ގުޅުންހުރި އެންމެހާ މުއައްސަސާތަކަށް ދޮރުތަކުގެ ޓަކި ޖަހަމުން، ގުޅަމުން ވާހަކަ ދައްކަމުން ދިޔައީ. އެހެންނަމަވެސް އެކަމަކަށް އަމަލީ ސިފައެއް އައިސްފަކާ ނުވޭ. ހަމަ އެހެންމެ ނޫނު ޅޮހީގެ ހެލްތް ސެންޓަރުން ގެއެއްގެ ކޮޓަރިން ދޭ ހިދުމަތަށްވުރެ ފެންވަރު ދަށް ސިއްހީ ހާލަތު. 8 ގަޑިއިރު ހިދުމަތް ދެނީ. ވައްތަރަކުން މުވައްޒިފެއް ހުރީ. ތަފްސީލަކަށް ދާނެ ކަމެއް ނެތް އިއްޒަތްތެރި ރައީސް. ނޫނު ޅޮހީގެ ސްކޫލް ކްލާސްރޫމްތަކަށް ދިމާވާ މައްސަލަ، އެތަނުގެ މަލްޓިޕާޕާސް ހޯލެއް 2023 ވަނަ އަހަރު، 2026 ވަނަ އަހަރު ތެރޭގަ ބަޖެޓުގަ ހިމަނާފަ އޮތީ. އެއްވެސް އަމަލީ ސިފައެއް ނުނިމި 2026 ވަނަ އަހަރު ނިމިގެން މިދިޔައީ. އެހެންނަމަވެސް ޅޮހީގެ ބަނދަރުގެ މަސައްކަތް ކުރިއަށް ދާތާ މިހާރު 2 އަހަރު ދުވަހެއް ވަރު ވެއްޖެ. ބަރަވެލި ދުވެލީގަ އެބަ ކުރިއަށް ދޭ އެއް އެކްސްކަވޭޓަރު ބާއްވައިގެން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ޕްރޮޖެކްޓެއް އަވަސްވެގެން ދިއުމަކީ ދައުލަތަށް ވެސް އަދި ރައްޔިތުންނަށް ވެސް އޭގެ ލުއިތަކާ މަންފާތައް ކުރާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ހަމަ އެހެންމެ އުތުރުގެ ރަށްތަކަށް ބަލާލާ އަޅުގަނޑު ދާއިރާގެ ހިމެނޭ ނޫނު ފޮއްދޫގެ އެއީ ބަނދަރެއް ނެތް ހަމައެކަނި ރަށޭ ބުންޏަސް އަޅުގަނޑަކަށް ހިއެއް ނުވެ ގޯސްވާނެ. މިއަންނަ އިރުވައި މޫސުމުގެ ތެރޭގަ ޅޮހި ފޮއްދޫ ރައްޔިތުން ރަށު ބަންދުވާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ވެސް ނޫން. އިރުވައި މޫސުމުގެ ގަދަ ވައިގެ ތެރޭގަ، ވިއްސާރާގެ ތެރޭގަ ފޮއްދުއަށް ޖައްސާނެ މާލެ ދަތުރު ކުރާނެ ބޯޓެއް ނޯވޭ. ގިނަ ފަހަރަށް އެމްޓީސީސީ މި ދަތުރު ކުރާ ފެރީ ލޯންޗު، ލަކުޑި ފެރީ ދޯނި ނުޖައްސާނެ މޫސުން ގޯސް އެއްވެސް ދުވަހަކު. އެ އެތަނަށް ގާތްކުރެވެން ނެތީ. ފޮއްދުއަކީ މާލޭން އުތުރަށް ބަލާލިޔަސް، ނޫނަތޮޅަށް ބަލާލިޔަސް، ލޯކަލް ޓޫރިޒަމްގަ ފައްކާވެ، ރާއްޖޭގެ 2022 ވަނަ އަހަރު ނަމްބަ 1 ގެސްޓް ހައުސް އެވޯޑް ހޯދާފައި އެއް ރަށް. އެރަށަށް އިންތިހާޔަށް ގެސްޓުން ދޭ، ގެސްޓުން ބާލަނީ އަޅުގަނޑުމެން އިރުވައި މޫސުމުގަ ހުޅަނގު ފަރާތަށް ލޯންޗު ގެންގޮސްގެން ކޮނޑުމަތީގަ ގެސްޓުން މި ބާލަނީ. އެވްރެޖްކޮށް 70 80 ގެސްޓުން ތިބޭ ރަށެއް. އެންމެ ކުޑަވެގެން އޭޓީއެމް ގަނޑެއްހާ ހިސާބު ވެސް ނެތް އިއްޒަތްތެރި ރައީސް. ލަފާފުރޭނެ ގޮތެއް ނެތް. މިހާރުވެސް ފޮއްދޫގަ 100އަށްވުރެ ގިނަ އެނދު ހުންނާނެ ޓޫރިސްޓުންނަށް ހިދުމަތް ދޭ. ރަޖިސްޓްރީ ކުރެވިފާ ހުރި ފަސް ވަރަކަށް ގެސްޓް ހައުސް ހުންނާނެ. މިކަންތައްތައް ބެއްލެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ އިއްޒަތްތެރި ރައީސް. ޅޮހީގަ 2026 ވަނަ އަހަރު އަޅަން ބަޖެޓް ކުރެވިފާވާ ހެލްތް ސެންޓަރު އޮތީ ބޮޑު ހޮސްޕިޓަލެއްގެ ކުރެހުން ނިމިގެން ދިޔަ ސަރުކާރުން ފޮނުވާފަ. އޭގަ ޖަހާފަ އޮތް އަދަދަކާ އަޅަން ކިޔާ އިމާރާތަކާ ދެކޮޅެއް ނުޖެހޭ. އެހެންނަމަވެސް، އެރަށުގެ ރައްޔިތުންނަށް ފާއިތުވެދިޔަ 40 އަހަރު ދުވަހު ތެރޭގަ ވެސް އެއްވެސް ސަރުކާރަކުން ނެތް ސިއްހީ މަރުކަޒެއް ވެސް އަޅައިދީފަ. ހެޔޮއެދޭ ބޭފުޅަކު އަޅުއްވާ ދެއްވާފަ ހުރި ޕްރީ ސްކޫލެއް މިއަދު ސިއްހީ މަރުކަޒަކަށް ބޭނުން ކުރަމުން އެދަނީ. އެ ރަށުގަ ދިރިއުޅޭ ބައެއް ވިޔަފާރިވެރިންނާ ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކު ގިނަ ވަސީލަތްތަކެއް އެތާ ގާއިމު ކުރެވިފަ މިއަދު ވެސް އެވަނީ. އިއްޒަތްތެރި ރައީސް. ހަމަ އެހެންމެ އެތަނުގަ ކްލާސްރޫމްތަކުގެ މަސައްކަތް ފެށިފަ ހުންނަތާ 2 އަހަރު ވެގެން ދިޔައިރުގަ ވެސް މިއަދު ވެސް އެހެރީ އެ މަސައްކަތް ހުއްޓިފަ. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ފިނޭންސް މިނިސްޓްރީން އެބޭފުޅުންގެ ބިލްތަކަށް ފައިސާ ނުދައްކައިގެން މަސައްކަތް ހުއްޓާލާފައި ވަނީ. އަޅުގަނޑު ނިސްބަތްވާ ރަށް އެއީ ނޫނަތޮޅުގެ އާބާދީ ގޮތުން އެންމެ ބޮޑު ރަށް ވެލިދޫއަކީ. ވެލިދޫގެ ތައުލީމީ ހާލަތު އެދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް ވަރަށް ބޮޑަށް ދަށަށް. އެތަނުގެ އިމާރާތްތައް އެވަނީ ވަރަށް ބޮޑަށް ބާވެ، ވީރާނާވެ، އާބާތުރަ ފިލުވަން ޖެހިފަ. މިއީ ހަމައެކަނި އެއް އަހަރަކުން ވި ކަމެއް ނޫން. ހާއްސަކޮށް މިދިޔަ 5 އަހަރާ މިދާ އެއް އަހަރު ދުވަހު ނޫނަތޮޅު ތައުލީމީ މަރުކަޒަށް އެކަށީގެންވާ އެއްބާރުލުމެއް ލިބިފަ ނުވާކަން އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކުރަން. އެތަނުގަވެސް މަލްޓިޕާޕާސް ހޯލެއް އަޅާނެ ކަމަށް 2026 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިފަ، އެހެންނަމަވެސް އެއްކަމެއް ވެސް ނުވެ ދިޔައީ. ނޫނު ވެލިދޫގެ ފެނާ، ނޫނު ވެލިދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހެދުމުގެ މަޝްރޫއު ހިނގަމުން ދާތާ ފަސްވަނަ އަހަރު މި އެއް އަހަރާ އެއްކޮށް، އަދިވެސް މަގެއްގެ ތާރުކޮޅެއް ވެސް އެޅޭ ވަރެއް ނުވޭ. އެކަމް މަގުތައް މަސައްކަތް އެބަ ކުރޭ. ހައްދެއް ނެތް މިންވަރަށް މުވައްޒިފުން ލާފަ އެބައޮތް. އެކަން އެންމެ ރަނގަޅަކަށް ނުބެލޭ. އާރުޑީސީގެ އެމްޑީއާ ހިސާބުން، އާރުޑީސީގެ ރީޖަނަލް މެނޭޖަރާ ހިސާބުން، އާރުޑީސީގެ ސައިޓް މެނޭޖަރާ ހިސާބުން ދިމާވާ ހުރިހާ މައްސަލަތައް އަޅުގަނޑު ދެންނެވި. އެހެންނަމަވެސް އެކަންކަމަށް ދެއްވި ބީރު ކަންފަތެއް. މަސައްކަތް ކުރާ ވަގުތަށްވުރެ ކޮފީ މޭޒުތަކުގަޔާ، އުނދޯލިތަކުގަޔާ، ބަނދަރުމަތީގަ ސައްލާ ކުރަން ތިބޭ ވަގުތު ގިނައީ. އެކަމް މުވައްޒިފުން އެބަ ދައުލަތުގެ ހަރަދު އިންތިހާއަށް އެބަ ދޭ އެތަނަށް. ކޮންމެ އަހަރު 5 އަހަރަށްވުރެ ގިނަ ދުވަސް މިވަނީ އެ ވެލިދޫގެ މަގުތަކު ތާރުއަޅަން ތިބޭތާ. އެންމެ މަގެއްގަ އެންމެ ގޯޅިއެއްގެ ތާރުކޮޅެއް އަޅާނުލެވޭ އިއްޒަތްތެރި ރައީސް. ވެލިދޫގެ ބަނދަރުގެ މަސައްކަތް، ބަނދަރު ރިނޮވޭޝަންގެ މަސައްކަތް ފެށިފަ އޮންނަތާ 3 އަހަރު ދުވަސް ވެގެން މި ދަނީ. އެކަމަކު އެ މަސައްކަތް ވެސް ހުއްޓިފައި އޮތްގޮތަށް އޮތީ. މުވައްޒިފުން ވެސް އެބަ ތިބި، ވެހިކަލް ވެސް އެބަހުރި، މަސައްކަތެއް ނުހިނގާ. މިދަނީ ދައުލަތުން އިސްރާފަށް ހަރަދު އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ޕްރޮޖެކްޓެއް ފަށާއިރުގަ ދައުލަތުން ބަޖެޓެއް ކަނޑައެޅި އެކަމަކަށް ޕްރޮޖެކްޓެއް ހިނގާއިރުގަ ވީ އެންމެ އަވަހަކަށް ވީހާވެސް ފާސްޓުކޮށް އެ މަސައްކަތެއް ނިންމާލުން އެއީ ދައުލަތަށްވެސް އޭގެން ނަފާވާނެ ކަމެއް، ރައްޔިތުންނަށް އޭގެ މަންފާވާނެ ކަމެއް އިއްޒަތްތެރި ރައީސް. މިފަދަ ކިތަންމެ ޕްރޮޖެކްޓުތަކެއް އަޅުގަނޑުމެންގެ ދާއިރާގަވެސް، އަދި އަޅުގަނޑުމެންގެ އަތޮޅުގަވެސް، މުޅި ރާއްޖޭގަވެސް ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. މީ ވަރަށް ބޮޑު އިސްރާފެއް އިއްޒަތްތެރި ރައީސް. މިކަންތައްތަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ ވަރަށް ބޮޑަށް ވިސްނަވާނެ ކަމަށް. ހަމަ އެހެންމެ އަޅުގަނޑުގެ ރަށަކީ އާބާދީ ގޮތުން އެންމެ ބޮޑު ރަށަކަށް ވީ ހިނދު، ރަށުގެ ރައްޔިތުންނަށް ކަރަންޓުގެ ގޮހޮރުއަލިކަން ލިބެމުން ދަނީ ވަރަށް ނާޒުކު ހާލަތެއްގަ، ވަރަށް ނާޒުކު ފައްތަރެއްގަ. އިއްޒަތްތެރި ރައީސް މިއަދު ވަޑައިގެންނެވިޔަސް، 24 ގަޑިއިރު ތެރޭގަ ތިން ފަހަރަށް ނޫނީ ހަތަރު ފަހަރަށް ކަރަންޓު ނުދާ ދުވަހެއް ނުދޭ. ފެނަކައިގަ ތިބި ވެރިންނަށް ހަފްތާއަކު އެއްދުވަހު ނޫނީ ތިން ދުވަހުން އެއްދުވަހު އަޅުގަނޑު ގުޅަމުން މިދަނީ. އެތަނަށް ޖަނަރޭޓަރ ސެޓެއް ބޭނުންވާ ވާހަކަ. ވަރަށް އަވަހަށް އެބަ އާދޭ އެމްޕީވެ، ވަރަށް އަވަހަށް އެބަ އާދޭ އެމްޕީވެ. އެމްޕީ ހަމަ ކެއްކޮށްގެން ހުންނަތާ އެއްއަހަރު ދުވަސް ވެގެން މިދިޔައީ އިއްޒަތްތެރި ރައީސް. ކޭބަލް ނެޓްވޯކަށް ގެންނަންޖެހޭ ބަދަލުތަކާ، އެތަނުގެ އެ މުޅި ނެޓްވޯކް ރަނގަޅުކުރުމަށްޓަކާ، އެ ޓްރާންސްމިޝަން ބޮކްސްތަކާ މިކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ދައްކާތާ ލައްކަ ދުވަސް ވެއްޖެ. މިދިޔަ އަހަރުގެ ބަޖެޓުގަ ވެސް، މި ހިނގަމުންދާ 2026 ވަނަ އަހަރު ބަޖެޓުގަ ވެސް ނޫނު ވެލިދޫ އިންޖީނުގެ ޖަހާފަ އޮތް. އެކަމަކު އެޔަކަށް އަމަލީ ސިފައެއް ނާދޭ. އެންމެ ކުޑަވެގެން އިންފާރުވެސް ވަކިކޮށް ނުލާ އިއްޒަތްތެރި ރައީސް. އޭގެ ބަދަލުގަ ނިމިގެން ދިޔަ ސަރުކާރުން ވެލިދޫގަ އާ އިންޖީނުގެއެއް އަޅަނީ ކަމަށް ވިދާޅުވެ، މިހާރު ބޭނުންކުރަމުންދާ އިންޖީނުގެ ތެރޭގަ އޮތް މަގުފާރު ތަޅާލާ އެތަން ސުންނާފަތިކޮށްފަ، އެތާ ގޯތިތެރޭގަ އެއްވެސް ލަދެއް ހަޔާތެއް ނެތި ކޮލެޖޭ ކިޔާފަ އިމާރާތެއް އަޅަން ފަށާފި. ނޫނަތޮޅު ތައުލީމް މަރުކަޒު ހިމެނޭ އޭރިއާއާ އެތާ އޮތް ހުސްބިންތަކާ ބާއްވާފަ ވެލިދޫ އިންޖީނުގެ ހުރި އުތުރުކޮޅުގެ އޮތް ތަނެއްގަ ކޮން ކޮލެޖެއްގެ ވާހަކަ ދައްކާކަށްތޯ؟ އެބަ ހިނގާ ކޮންމެސް ވަރަކަށް އެ ޕްރޮޖެކްޓު. ހަތަރު އަހަރު ވެއްޖެ. އެބަ ހިނގާ. ވެލިދޫ ރައްޔިތުންނަށް ދިމާވެފައި އެންމެ ބޮޑު މައްސަލަޔަކީ ސިއްހީ މައްސަލަ. އަޅުގަނޑުގެ ޖީބުން މިހާރު މަހެއްގެ މައްޗަށް 30,000 ރުފިޔާ އެބަ ހަރަދު ކުރަން ކައިރީގަ ރީޖަނަލް ހޮސްޕިޓަލަށް ދާއިރާގެ ރައްޔިތުން އުނގޫފާރަށް ޑޮކްޓަރަށް ދައްކަން ގެންދަ ކޮންމެ މަހަކު. އަޅުގަނޑުގެ ރަށުގަ އެކްސްރޭ ނުނެގޭ. ޑަޔަލިސިސް ހަދަންޖެހޭ ހައެއްކަ މީހުން ތިބިއިރު ޑަޔަލިސިސް ހެދޭނެ ނިޒާމެއް ނެތް. ރަނގަޅު ސްކޭނެއް ނުކުރެވޭ، އެކްސްރޭ ނުނެގޭ. މީ 2800 ވުރެ ގިނަ އާބާދީ ރައްޔިތުން ދިރިއުޅޭ ރަށެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެއްކޮޅުން އޮތީ ބޭރު ކަނޑުން އަންނަ ރާޅުތައް، އަނެއްކޮޅުން އޮތީ ބަރަވެލި ކަނޑު، އަނެއްކޮޅުން އޮތީ އަލިހުރަސް ކަނޑު. މި ކަނޑުތައް ހުރަސްކޮށް ވެލިދޫ ރައްޔިތުން ބޭސްފަރުވާއަށް ސަލާން ޖަހަން އުސޫލުން މި ޖެހެނީ ދަތުރުކޮށްފަ ދާން އިއްޒަތްތެރި ރައީސް. ސިއްހީ ހާލަތަށް ހެޔޮ ބަދަލުތަކެއް ނުގެނެސްފި ކަމަށް ވާނަމަ، ރާއްޖެތެރޭގެ ރައްޔިތުން އެރަށްރަށުން ބާލަންޖެހޭ ހާލަތަށް އިއްޒަތްތެރި ރައީސް ދާނެ. ނިމިގެންދިޔަ 30 އަހަރު ދުވަސް ނެތް ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ހެޔޮ ބަދަލުތަކެއް ގެންނާކަށް އެއް ސަރުކާރަކުން ވެސް މަސައްކަތް ކޮށްފަ. އެހެންނަމަވެސް، މި ސަރުކާރުގެ ވަޒީރުންނާ މި ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އުއްމީދީ ބަސްތަކެއް އެބަ ދޭ މިދާ ދުވަސްތަކު ތެރޭގަ. ވަރަށް ގިނަ މާލަމްތަކުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް އިންގިލާބީ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް އެބަ ވިދާޅުވޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ބަހާ އަމަލުން ކަން ކުރައްވާނެ ކަމަށް. އަޅުގަނޑަކީ ޕީއެންސީގެ މެމްބަރަކަށް ނުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާގެ ރައްޔިތުން އިންތިހާބު ކުރި ޕާލަމެންޓު މެމްބަރެއް އަޅުގަނޑަކީ މިއަދު. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ އިންސާނުންތަކެއް ކަމަށް ވާތީ، އެބޭފުޅުންނަށް ސަރުކާރުން ނުވަތަ ދައުލަތުން ފޯރުކޮށްދޭން ޖެހޭ އަސާސީ، ޒަރޫރީ އެންމެހާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ޕީއެންސީގެ މެމްބަރެކޭ އަޅުގަނޑެކޭ ތަފާތު ނުކުރާނެ ކަމަށް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ވެލިދޫގަ ހޮސްޕިޓަލެއް އަޅުއްވާނެ ކަމަށް 2018 ވަނަ އަހަރު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެވަޑައިގެންނެވި ވައުދު 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައީ ބިންގާ ވެސް ނޭޅި. އަނެއްކާ 2023 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ޖެހުނީ ރިޔާސީ އިންތިހާބަށް. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން އެތަނުގަ ތިބި އެމްޑީޕީގެ އިސް ބޭފުޅުން އަންގަވައިގެން ވަރަހައިގެން ކަޅުދާ ޖަހާފަ ވެލިދޫ ހޮސްޕިޓަލުގެ އިންފާރު ވަކި ކުރީ އިއްޒަތްތެރި ރައީސް. އިންޑިއާ ބަޔަކު ދިޔައީ ކަޅުދާ ޖަހަން. އޭގެ ފަހުގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވައުދުވެވަޑައިގެންނެވި ވެލިދޫ ހޮސްޕިޓަލެއް އަޅުއްވާ ދެއްވާނެ ކަމަށް. އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ކުރީގެ ހެލްތު މިނިސްޓަރ ހަލީލު އަޅުގަނޑު ދެ ބުރެއް އެއްބުރު މަތިން ބައްދަލު ކުރިން، ސްޓޭޓް މިނިސްޓަރުންނާ ދިހަވަރަކަށް ބުރު މަތިން އަޅުގަނޑު ބައްދަލު ކޮށްފިން، ޑެޕިއުޓީ މިނިސްޓަރުންނާ އަޅުގަނޑު ބައްދަލު ކޮށްފިން. ވިދާޅުވަނީ ކުވޭތު ފަންޑުން އެބަހުއްޓޭ ލާރި ޖަމާވެފަ. ލާރި ޖަމާވެފަ ހުރިކަމަށް ވިދާޅުވާތާ ހަތަރު މަސް ދުވަސް ވެގެން ދިޔައިރުވެސް، ވެލިދޫ ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް ފެށިފަ ނުވާކަމީ މިއަދު ވެލިދޫގެ ކޮންމެ ރައްޔިތަކު ވަރަށް ކަންބޮޑުވާ ކަމެއް އިއްޒަތްތެރި ރައީސް. ވެލިދޫ ސިއްހީ މަރުކަޒު މިއަދު އެވަނީ 40 އަހަރު ދުވަސްވީ އިމާރާތެއްގެ ތެރޭގަ ކަތުރުފަނި އަޅާފަ. ރަނގަޅު ވަސީލަތެއް ނެތް. ގިނަ އެއްޗިހި ހުރީ ދަބަރު ޖަހާފަ އިއްޒަތްތެރި ރައީސް. ތަނުގަ އާބާތުރަ ނުފިލުވާ. ލޮލުން ކަރުނަ އަޅާވަރަށް ތަނުގެ ހާލަތު ހެރީ ދަށަށް ގޮސް އިއްޒަތްތެރި ރައީސް. މިދިޔަ އޮކްޓޫބަރު މަހުގެ 10 ވަނަ ދުވަހުގެ ކުރިން ވެލިދޫގަ ޑަޔަލިސިސް ސެންޓަރެއް އެޅުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެއްޖެ ކަމަށް ހެލްތު މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރު އަޅުގަނޑު ކައިރި ވިދާޅުވި. އަދި އެ މަސައްކަތް ހަވާލު ކުރެއްވީ މެޑްޓެކް ކިޔާ ކުންފުންޏަކަށް ކަމަށް ވިދާޅުވި. މެޑްޓެކް މީހުންނާ އަޅުގަނޑު ބައްދަލު ކުރި ވިދާޅުވި އޮކްޓޫބަރު 11 މަސައްކަތް ނިންމާލާނަމޭ އެމްޕީވެ. އަދި އޮތީ ހުސް ބިން. އަމަލީ މަސައްކަތެއް ނުފައްޓަވާ އިއްޒަތްތެރި ރައީސް. އެމަ، މި ބަޖެޓު ފޮތުގަ 56 ބިލިއަނުން 100 ބިލިއަނަށް ވެސް ޖެހިދާނެ. އަދި އަޅުގަނޑުމެންގެ އާމްދަނީ ލިބޭ ވަރު ވެސް ޖެހިދާނެ. ނުވަތަ އަޅުގަނޑުމެންގެ ހެލްތަށް، ތައުލީމަށް، އިޖްތިމާއީ، ތިމާވެށި މިހެން ހުރި އަޅުގަނޑުމެންގެ ކަންތައްތަކަށް ބަޖެޓު ފޮތުގަ ކިތަންމެ ބޮޑެތި އަދަދުތަކެއް ޖެހިދާނެ އިއްޒަތްތެރި ރައީސް. މި އިއްޒަތްތެރި މަޖިލީހުން އަޅުގަނޑުމެން މިދަނީ ދައުލަތަށް އާމްދަނީ ލިބެން ޖެހޭނެހާ ކަމަކަށް، މިވެނި ކަމަކަށް ލިބޭ ބުނާއިރު އަޅުގަނޑު މިދަނީ ހުއްޓާނުލާ ވޯޓު ދެމުން އާބަސް ބުނަމުން އިއްޒަތްތެރި ރައީސް. އެހެމާ އަޅުގަނޑުމެން މި ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކު ނިސްބަތްވާ ދާއިރާގެ ރައްޔިތުން މި މެމްބަރުން އިންތިހާބު ކުރައްފަ މިތިބެނީކީ އަޅުގަނޑުމެން ރީތި ކަމަކުންނެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެބޭފުޅުން އެދޭ ތަރައްގީ ގެނައުމަށްޓަކާ އެއިރެއްގެ އޮންނަ ސަރުކާރަކާ ރައްޔިތުންނާ ދޭތެރޭގަ މެދުވެރިގެ ބައި އަދާކުރުމަށް. އަދި ރައްޔިތުންގެ މަޖިލީހުން ހަދަންޖެހޭ ގާނޫނުތައް ހެދުމާ، ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނުމާ، މިކަންތައްތައް ކުރުމުގެ މާތް ނިޔަތުގެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނުވާނެ ސަރުކާރާ ދެކޮޅު މީހަކަށް، އަޅުގަނޑު ނުވާނެ ސަރުކާރާ އެއްކޮޅު މީހަކަށް ވެސް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވާނީ ހަމަހަމަކަމާއެކު އިންސާފަށް ވަކާލާތު ކުރާ މީހެއްގެ ގޮތުގަ، ސަރުކާރުން ކުރާ ކޮންމެ ރަނގަޅަކަށް ހިފެހެއްޓުމެއް ނެތި އަޅުގަނޑުގެ އެއްބާރުލުމާ އެހީތެރިކަން ލިބޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިތަނަށް އައީ ނަހަމަ މުއްސަނދިކަމެއް ހޯދާކަށް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުގެ ފައިގެ ބޮޑުވާ އިނގިލިން ފެށިގެން ނިއްކުރިޔާ ހަމަޔަށް ހުރި ކޮންމެ ލަކުނަކީ ބުރަ މަސައްކަތްކޮށްގެން މި ހިސާބަށް އައިސް ހޯދާފަ ހުރި ލާރިން އަޅުގަނޑު މި ހިސާބަށް މަސައްކަތްކޮށްގެން މިހިރީ އައިސް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެދެނީ ތަރައްގީއަށް އަޅުގަނޑު ދާއިރާގެ، އަޅުގަނޑު އެދެނީ ގައުމުގެ ތަރައްގީއަށް، އަޅުގަނޑު އެދެނީ ރާއްޖޭގެ ރައްޔިތުން ސިއްހީ ހިދުމަތް ހޯދުމަށް އެ ސަލާން ޖަހާ ޖެހުން ނިމުމަކަށް ގެނެވޭނެ ނިޒާމެއް މިތާ ގާއިމްކޮށްދޭން އިއްޒަތްތެރި ރައީސް. ރާއްޖެތެރޭގެ ރަށްތަކު ތިބި ހުރިހާ ރައްޔިތުން މާލެއަށް ގުޅަވެ، މާލޭގެ ކޮޓަރިތައް، މާލޭގެ ގެސްޓް ހައުސްތަކާ ގެތަކުން ކޮޓަރިތައް ކުއްޔަށް ނަގާގެން ހޮޓާތަކުން ކާގެން ބިއްޖެހިފަ ތަންތާ ތިބެ، ބޭސްފަރުވާއަށް ސަލާން ޖަހަން ތިބި ތިބުން ނިމުމަކަށް އަންނަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އެކަން ނުކޮށް އެއް ފަޅެއްވެސް ހިއްކާނެ ކަމެއް ނެތް. އެކަން ނުކޮށް އެއް އިމާރާތެއް އަޅާނެ ކަމެއް ނެތް. ރާއްޖޭގެ ރައްޔިތުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުން އެއީ އަޅުގަނޑުމެންގެ މިސް ވާޖިބަކަށް ވާންޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އެކަންކަން ކުރެވެންޏާ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ސަރުކާރަށް ހިފެހެއްޓުމެއް ނެތި އަޅުގަނޑުމެން އެއްބާރުލުން ދޭނަން. ދާއިރާގެ ތަރައްގީ ބޭނުމީ. އެހެން ކަމެއް ބޭނުމެއް ނޫން. ދެއްވި ފުރުސަތަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު މި ހިނގަމުންދާ ބަހުސް އަޑުއައްސަވާލެއްވުމަށް ދައުލަތުގެ މާލީ ވަޒީރު ވަޑައިގެން އެބަ އިންނެވި. އެހެންވީމަ އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ ނަންފުޅުގަ މާލީ ވަޒީރަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސްގަ ބައިވެރިވުމުގެ ގޮތުން އަޅުގަނޑު ވާހަކަ ފަށަމުން މި ބަޖެޓު ހުށަހަޅައިދެއްވި އިއްޒަތްތެރި މިނިސްޓަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މީ 56.6 ބިލިއަން ރުފިޔާގެ ތަރައްގީގެ ބަޖެޓެއް. ބަޖެޓުގެ ރިކަރަންޓް ހަރަދު 63% އަދި ބަޖެޓުގެ ކެޕިޓަލް ހަރަދަކީ 37%. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މީ ކުރިން ވާހަކަފުޅު ދެއްކެވި ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުން ވަރަށް ރަނގަޅަށް ދޭހަވޭ. ކޮންމެ ސަރުކާރެއްގެ ވެސް ތަރައްގީ ކުރުމުގެ ނިޔަތް އޮންނަ ކަމާ، މަޝްރޫއުތައް ފަށާ ކަމާ، މަސައްކަތްތައް ކުރެވޭތޯ މަސައްކަތް ކުރާކަން އަޅުމެންނަށް އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުން އެނގުނު. އާދެ، އެހެންނަމަވެސް، މި ޤައުމުގެ ހާލަތު މިއަދު އޮތީކީ، މިކަންތައްތައް އަޅުން ބޭނުންވާހާ ގޮތަކަށް ކުރެވޭ ގޮތަކަށް ނޫން. އެހެންވީމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ބަޖެޓަކީ ރާއްޖޭގެ އިޤްތިޞާދު ރިސެޓް ކުރުމަށް ހުށައެޅޭ ބަޖެޓެއް. އަދި މި ރިސެޓް ކުރުމުގެ ކަންތަކީ އެންމެ ބަޖެޓަކުން ވާނެ ކަމެއް ނޫން. ސިލްސިލާ ތިން ބަޖެޓު އައިސްގެން މި ބަޖެޓު މި ގޮތަށް މި ރާއްޖެ އިޤްތިޞާދު ހަމައަކަށް އެޅިދާނެ ކަމުގެ އުއްމީދު އަޅުމެންނަށް މި ބަޖެޓުން ލިބޭ. ސަބަބަކީ ރާއްޖޭގެ ޖީޑީޕީ ޑެޓް ރޭޝޯ އެ ދަށްވަމުންދާނެ މަންޒަރު އަޅުމެންނަށް ދުރުރާސްތާގެ މި ފޯކާސްޓްތަކުން އެބަ ފެނޭ. އެކަން ނުކޮށެއް އަޅުމެންގެ އިޤްތިޞާދު ހަމައަކަށް ނޭޅޭނެ. އާދެ، އަޅުމެން އިޤްތިޞާދުގެ އަސާސީ މައްސަލަތަކަށް އެޑްރެސް ކުރުމަށް މި ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފިކަން އަޅުމެން ފާހަގަކުރަން ޖެހޭ. އާދެ، އިއްޔެއަކީ މި ސަރުކާރުގެ ފުރަތަމަ އަހަރީ ދުވަސް. އެ އަހަރީ ދުވަހަށް ފަހު އަޅުމެން މިއަދު ވާހަކަ ދައްކާ އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، ސަރުކާރަށް އެއްއަހަރު ވިއެއްކަމަކު، އަޅުމެންގެ އިސްލާހީ މަސައްކަތަކަށް އަދި އެއްއަހަރު ދުވަހެއް ނުވޭ. މި މަޖިލީހުގެ މެޖޯރިޓީ ސަރުކާރަށް ލިބުނުތާ މާގިނަ ދުވަހެއް ނުވޭ. އަޅުމެން މިވަނީ އިސްލާހީ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ފަށާފަ. އޭގެ ތެރެއިން މައިގަނޑު އެއްކަމަކީ ޑޮލަރުގެ މި މައްސަލަ ގެންނަ މި މަސައްކަތް ކުރި ހައްލު. އާދެ، މި ޑޮލަރުގެ މައްސަލަ ހައްލުކުރުމާ ބެހޭގޮތުން މި އިއުލާން ކުރެއްވި ކަންތައްތައް އިއުލާން ކުރެއްވި މަނިޓަރީ އޮތޯރިޓީގެ ގަވަރނަރު ޕީއެންސީގެ މެމްބަރުންނާ ބައްދަލު ކުރެއްވި މިކަމާ ބެހޭ މައުލޫމާތު ދެއްވަން. ގަވަރނަރު ވިދާޅުވީ، ތިމަންނަ މަޤާމާ ހަވާލުވެގެން ކުރީގެ ގަވަރނަރުން ކޮށްފަ ހުރި މަސައްކަތްތައް ބެލިއިރު، 20 އަހަރު ދުވަސް ވެއްޖެ ހަމަ ކޮންމެ ގަވަރނަރު ވެސް ވަޑައި މި މަސައްކަތް ކުރައްވާތާ. އެކަމަކު، މިކަން ވާނެ އެއްވެސް މަގެއް މި މަޓީއަކުން ވެސް އަދި އިންޑަސްޓްރީގެ އެއްވެސް މީހަކު ވެސް ނުދެއްކި. އެމަ ކޮންމެސް ހިސާބަކުން ކޮންމެސް މީހަކު ކޮންމެސް ކަމެއް ކުރަން ޖެހޭ. އެކަން ނުކޮށް ހުންނަ ކަމަށް ވަންޏާ އަނެއް 20 އަހަރު ތިމަންނަ ވެސް ބަލަން ހުންނަންވީ ހެއްޔޭ؟ އެހެންވެ މިއޮތީ ނިމުމެއް ނިންމާފަ މިހާރު. އެ ނިމުމަތީ ދެމިތިބެގެން އަޅުމެން އެކަމަށް އަމަލުކޮށްގެން މިކަން އިސްލާހު ކުރަން މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވާނަމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ އަޅުމެންގެ އިޤްތިޞާދު ދާނީ ރަނގަޅުވަމުން. އަދި މި ބަޖެޓުގެ ބަހުސް މި ކުރިން އަޑުއެހިއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ވަރަށް މުހިންމު ނުކުތާއެއް މި ބަޖެޓުގަ ކޮން އަތޮޅަކަށް ކޮން ރަށަކަށް ކޮށްދޭނީ ކޮން ކަމެއްކަން ބަޔާންކޮށްފަ ނެތުން. އަދި މީގެ ކުރިން ހުރިހާ ބަޖެޓެއްގަ ވެސް އެކަން އެގޮތަށް ބަޔާންކޮށްފަ އޮވޭ. އެކަމް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެހެން ބަޔާންކޮށްފަ އެކަން ބަޖެޓުގަ ޖަހައިގެން އެކަމަށް ވީ ކޮން ކަމެއް ހެއްޔޭ؟ އަޅުގަނޑު ދާއިރާގަ ހިމެނޭ ދިއްގަރުގަ މަލްޓިޕާޕަސް ހޯލް ހޯދަން ބަޖެޓް އަޅަންވެގެން ބަޖެޓުގަ އޮންނަތާ 2 އަހަރު 3 އަހަރު ވެއްޖެ. މުލީގަ ކްލާސްރޫމް ބަރިއެއް އަޅަންވެގެން އޮންނަތާ އެތައް އަހަރެއް ވެއްޖެ. އެތައް ކަމެއް ފެށިފަ އެބަހުރި ނިމިފަކާއެއް ނެތް. މުލީގެ އެއާޕޯޓު އަދިވެސް އޮތީ ނުނިމި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާ ގޮތަކީ މި ނުނިމިގެން މިއުޅެނީ، ނުކުރެވިގެން މިއުޅެނީ އަޅުމެންގެ އިޤްތިޞާދުގަ އެހާ ފެންވަރު ނެތީމޭ. އަޅުމެންގެ ޤައުމުގެ ޤާބިލްކަން، މާލީ ޤާބިލްކަން ނެތީމޭ. އެހެންކަމަށް ވީމަ، އެހެންކަމަށް ވުމުން ރައްޔިތުންގެ ލޮލުގަ އަނދުނެއް އަޅުވަން، ހިތްހަމަޖައްސަން އަޅުމެން އެ ވާހަކަ އެގޮތަށް ބަޔާން ކުރާނެ ކަމެއް ނެތް. އަޅުމެން ކުރަންވީ ކަމަކީ ކަން ކުރަންވީ. ކޮންމެހެން ނަމަކުން އެކަން ކުރަން އުޅޭކަށް ކަމެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބަޖެޓުގަ މި އެގޮތަށް ރަށްރަށަށް ކޮށްދޭނެ ވަކި ކަންތައްތައް ބަޔާން ކުރެވިފަ ނެތުމަކީ މައްސަލައެއް ނޫން. އެ ކަންތައްތައް ވާން ބޭނުންވަނީ. އެހެންވީމަ އެ ކަންތައްތައް މިވަނީ އައިޑެންޓިފައި ކުރެވިފަ ކޮން ކަމެއްކަން ކޮން ރަށަކަށް ބޭނުންވަނީ. އެހެންވީމަ އެ ކަންތައްތައް ނިންމުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުމެން ކުރެވޭތޯ ބަލަންވީ. އެހެންވީމަ މި ބަޖެޓުގަ މައިގަނޑު ބައެއް ކަންތަކަށް ބަލާއިރުގަ ރިފޯމްގެ ގޮތުގަ ހުރި ބައެއް ކަންތަކަށް އަޅު ވާހަކަ ދައްކާލަން ބޭނުން. އާދެ، ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސް ނުވަތަ ސަރުކާރު ކުންފުނިތަކަކީ ހަމަ ލޭ މަނާނުވެ، ހަމަ ލޭ އަންނަމުންދާ އަޅުމެން ވަރަށް ބޮޑު ޒަހަމެއް. މިދިޔަ އަހަރު ވެސް މިދިޔަ 940 މިލިއަން ރުފިޔާ އަޅުމެން މިވަނީ އެ ކުންފުނިތަކަށް ދެވިފަ. އެ ކުންފުނިތައް އިސްލާހު ވާތީކީ ވެސް ނުފެނޭ، ރަނގަޅު ވާތީކީ ވެސް ނުފެނޭ، ކޮރަޕްޝަން ކަންތައްތައް ހުއްޓޭތީކީ ވެސް ނުފެނޭ، ކޮރަޕްޝަންއާ ގުޅޭގޮތުން ކުރިން ވެސް ފެންނަ ސުރުހީތައް ހަމަ މިހާރު ވެސް ދަނީ ފެންނަމުން. އެހެންވީމަ އިއްޒަތްތެރި މިނިސްޓަރު ވަޑައިގެންނެވުމާއެކު ދަންނަވާލަން ބޭނުންވަނީ، މަނިކުފާނު ކެރިވަޑައިގެން އެސްއޯއީތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅުއްވަން ޖެހިވަޑައިގަންނަވައޭ އެބަ. ހަމަ އެއާއެއްކޮށް އެސްއޯއީތަކުގެ ބަލަދުވެރިކަން މިހާތަނަށް އޮތް ޕީސީބީ އުވާލައްވާ މިނިސްޓްރީގެ ދަށަށް މި އަނެއް ޕީސީޕީގެ މަސައްކަތްތައް ގެންދަވަން ވިސްނަވާފައި ދަނޑިވަޅެއްގަ އެސްއޯއީތައް އިސްލާހު ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ، އެކަންތައްތައް ރަނގަޅު ކުރައްވާ ފަރާތަކީ އިއްޒަތްތެރި މިނިސްޓަރު ކަމުގަ ވުމަށް އަޅުގަނޑު މިއަދު ގޮވާލަން. އާދެ، އަޅުމެން އެސްއޯއީތައް މިހާރު ހިނގާ ގޮތަށް ހިނގަމުންދާ ކަމަށް ވަންޏާ ހަމަ އަޅުމެންނަށް ފެންނަމުންދާނީ އެއް ނަތީޖާއެއް. ދެވަނަ ކަމަކަށް އަޅުމެން ސިއްހީ ދާއިރާއާ ބެހޭ ގޮތުން ބަލާލާ ކަމަށް ވަންޏާ ސިއްހީ ދާއިރާގަ ހުރި މައްސަލަތައް ވެސް ވަރަށް ބޮޑު. ސިއްހީ ދާއިރާގެ މައްސަލަ ބަލާއިރު އެންމެ ބޮޑު އެއްކަމަކުން ފާހަގަކުރެވެނީ އާސަންދަޔާ އެންސްޕާގެ ފަރާތުން މި ކުރަމުންދާ ބޭކާރު ޚަރަދުތައް. އާދެ، ބޭކާރު ޚަރަދު ގޮތަށް އަޅުގަނޑު ދަންނަވަނީ އޭގެ ތެރެއިން ފޭދިގެން ދާ ބައިގެ ބޮޑުކަން. ދާދި ފަހުން ނޫސްތަކުން އަޅުގަނޑަށް ފެނުނު އިންޖެކްޝަނެއް ޖެހުމަށްޓަކާ 26,000 ރުފިޔާ ކޮންމެ މީހަކު ޚަރަދު، އެ ޖަހަން ޖެހޭ ކޮންމެ މީހަކު ޚަރަދު ކުރަން ޖެހޭ ކަމަށް އެ އޮތުން. އަޅުގަނޑަށް ދާދި ފަހުން ދަތުރެއް މަތިން ބައްދަލުވި އާސަންދާގެ މި އިސް ވެރިޔަކަށް މިދިޔަ 2 އަހަރު ދުވަސް ތެރޭގަ އޭގެ 1000އަށް ވުރެ ގިނަ އިންޖެކްޝަން ޖަހާފަ އޮވޭ. އެ ޖެހި ކުންފުންޏަށް އެބަ 24 މިލިއަން ރުފިޔާ ދެވިފަ. އާދެ، އެކަމް އޭގެ ހަމަ އަގަކީ ކޮބައިތޯ؟ އޭގެ ހަމަ އަގު 5 މިލިއަން ރުފިޔާ ވެސް ނާރާ. އެހެންވީމަ މީ އަޅުމެންގެ ތެރެއިން ފޭދިގެން މިދާ ފައިސާއަކީ. ހަމަ އެއާއެއްކޮށް ކޮންމެ ވެރިކަމެއް ބަދަލުވުމާ އެއްކޮށް، ހޮސްޕިޓަލްތަކުގެ ލެބޯޓްރީތަކުގަ ހުންނަ މެޝިންތަކާ، ހަރުމުދާތަކާ، ޑަޔަލިސިސް މެޝިންތަކާ އެބަ ބަދަލުވޭ. މީ މިކަން ވާން ވީ ގޮތްތޯ؟ އެއީ އަޅުމެން ކުރަން ޖެހޭ ސުވާލެއް. ވަކި ކުންފުންޏަކަށް އޮންނަ އެޖެންސީ ގެއްލުނީމާ، އެ ކުންފުނިން އަލަށް އެޖެންސީ ނަގާ މި އެ ޕްރޮޑަކްޓަށް ވެސް ހަމަ އެބަ ލިބޭ ޖާގަ އެ ހޮސްޕިޓަލަކުން. އާދެ، އެހެންވީމަ ވެރިކަން ބަދަލުވުމާއެކު ހޮސްޕިޓަލްތަކުން ހުންނަ މެޝިންތަކުގެ ބްރޭންޑްތައް ބަދަލުވޭ. މިކަހަލަ ކަންތައްތައް މިހެން ވާތީ އަޅުގަނޑު މި ދަންނަވަނީ މީގެ ތެރެއިން ފޭދިގެންދާ ބައި ވަރަށް ބޮޑޭ. އާސަންދައިގެ ކަންތައްތައް މާލިއްޔަތު ކޮމިޓީން ބެލި ބެލުމުގަ އަޅުމެންނަށް ފެންނަ ފެނުމުގަ އާސަންދަ މިވަނީ ރަނގަޅު ނުކުރެވޭ ވަރަށް، ރިފޯމް ނުކުރެވޭ ވަރަށް ގޯސްވެފަ. އަސްލު ކެންސަރު ޖެހިފަ ވަނީ އާސަންދައަށް. އެހެންވީމަ، އަޅުމެން އެބަ ޖެހޭ ވިސްނުމެއް ގެންގުޅެން. އަޅުމެން އެއާ މޯލްޑިވްސްއާ ދެން އެހެން ކުންފުނިތައް ވެސް ދޫކޮށްލި ފަދައިން އާސަންދަ ދޫކޮށްލާފަ، އަލުން ބަލުން ފަށަންވީ ކަމާ ދޭތެރޭ އަޅުމެން ވަރަށް ފުންކޮށް ވިސްނަން އެބަޖެހޭ. އާސަންދައިގެ ރާއްޖޭން ބޭރުގެ ހޮސްޕިޓަލްތަކާއެކު ކޮށްފައި ކޮންޓްރެކްޓްތަކުގެ، އަނެއް ކޮންޓްރެކްޓްތަކުގެ މެދުވެރިޔަކު ހުންނަކަން އަޅުމެންނަށް ހަމަ ޔަގީން ކުރެވޭ. ސަބަބަކީ އެ ޗާޖުކޮށްފަ ހުންނަ އަގުތަކަކީ ގަބޫލު ކުރަން ދަތި ވަރަށް ބޮޑެތި އަގުތަކެއް. އެހެންވެ ކޮންމެސް ބަޔަކަށް ބައި އެޅޭ ގޮތަށް ކޮށްފަ ހުރި އެގްރިމެންޓެއްގެ ދަށުގަ މަތީގަ، އެގްރިމެންޓްތަކެއް މަތީގަ މި ސަރުކާރަކުން އަޅުމެން ދެމިތިބޭކަށް ނުޖެހޭ. އެހެންވީމަ އަޅުމެން އާ ކުންފުންޏެއް ހަދާފަ ނަމަވެސް އަޅުމެން އެ އެގްރިމެންޓްތަކާ ވަކިވެ، އަޅުމެން އެބަ ޖެހޭ އާސަންދަ ހަމަމަގަށް އަޅުވަން. ތައުލީމީ ކަންތައްތަކަށް ބަލާލާއިރު، މި ސަރުކާރުގެ ފަރާތުން ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކުރަމުން ގެންދާތަން އަޅުގަނޑު ފާހަގަކުރަން. ތައުލީމީ ރައްޔިތުންތައް މަތީ ގައުމެއް ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ އަޅުމެން މިވަނީ ހަމަ ގައިމުވެސް ލިޓަރެސީ ރޭޓް އެންމެ މަތީ ގައުމުކަމުގަ ހިމެނިފަ. ހަމަ އެއާއެކު މަތީ ތައުލީމަށް ހަރަދުކުރާ ނިސްބަތްވެސް ވަރަށް ބޮޑުތަން ވަނީ މަތިވެފަ. އަދި 2020 ވަނަ އަހަރު 250 މިލިއަން ރުފިޔާ އަޅުމެން ހަރަދުކުރިއިރު، 2025 ވަނަ އަހަރު 800 މިލިއަން ރުފިޔާ މަތީ ތައުލީމަށް ހަރަދުކުރޭ. އެހެން ނަމަވެސް، އަޅުމެން ހަރަދުކުރާ ގޮތާ ދޭތެރޭގަ، އެ ކުރެވޭ ކަމާ ދޭތެރޭގަ އެބަޖެހޭ ވިސްނާލަން. އަޅުމެން މިހެން މި ދަންނަވާލީ، ކުރީ ސަރުކާރުން ޕައިލެޓުކަން ކިޔަވަން އެއްފަހަރާ އެއް އަހަރު ތެރޭގަ 400 ކުދިންނަށް އޮވޭ ފުރުސަތު ދީފަ. އެއްފަހަރާ 400 ކުދިންނަށް ޕައިލެޓުކަން ކިޔަވައިދިނުމަކީ އަޅުގަނޑު މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، އެ ވަޒީފާ ބާޒާރުގަ ޖާގަ ނެތް މިންވަރަކަށް ޕައިލެޓުން އުފައްދައިގެން އެ ކަމަށް އެ ހޭދަކުރާ ފައިސާއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބޭކާރު ކަމެއް. މިހާރު ޕައިލެޓުކަމުގެ ވަޒީފާ ރާއްޖޭން ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ ވަނީ. އެހެންވީމަ އަޅުމެންނަށް މި ހަޔަރ އެޑިއުކޭޝަނަށް މި ހޭދަކުރެވޭ ފައިސާއަކީ އެންމެ ހެޔޮގޮތުގަ އެންމެ ރަނގަޅު ކަންތައްތަކަށް ހޭދަކުރެވޭ ފައިސާކަން އަޅުމެން ޔަގީން ކުރަންޖެހޭ. ހަމަ އެއާއެކު ހިލޭ ޑިގްރީއަށް ކިޔެވުމަށް ހުޅުވާލެވުނު ފުރުސަތުގަ އެކަންތައްތައް ވެސް އެބިއުސް ވެގެން ގޮސް އޮތްކަން އަޅުމެންނަށް ތަފާސް ހިސާބުތަކުން އެބަ ފެންނަ. 100 މިލިއަނުން 180 މިލިއަން ދީފަ އެބަހުރި ކުދިކުދި ކޮލެޖުތަކަށް، އެޕާޓްމަންޓްތައް ކުއްޔަށް ހިފައިގެން ހިންގާ ކޮލެޖަކަށް ވެސް 80 އެތައް މިލިއަން ރުފިޔާއެއް ދީފަ. އެހެންވީމަ އަޅުމެންނަކަށް މި ދޭ ޑިގްރީތަކާ އެއްޗެހީގެ ކޮލިޓީ ޔަގީނެއް ނުކުރެވޭ. ކޮންޓިޓީ އެބަ ފެނޭ، އަދަދު އެބަ ފެނޭ. އެހެން ނަމަވެސް އެ ކޮލިޓީ އެބަހުރިތޯ އެ އަންނަ މީހުންގެ، އެ އަންނަ ކުދިންގެ. އެހެންވީމަ އަޅުމެން މި ހަޔަރ އެޑިއުކޭޝަންއަށް މި ކުރެވޭ ހަރަދުތަކާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނާލަން އެބަޖެހޭ. އަދި ބޯހިޔާވަހިކަމުގެ ދާއިރާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު، މީ އަޅުމެން ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އާދެ، އަޅުގަނޑަށް މި އަޅުގަނޑުގެ މި ކޮމިޓީތަކުގެ އިންނަ މީހެއްގެ ހައިސިއްޔަތުން ލިބޭ މައުލޫމާތަށް ބަލާއިރު، ހައުސިންގ ކަންތައް ވެސް ގޮސް އޮތީ ހަމަ ވަރަށް ދޯދިޔާކޮށް. މިހާރު ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ފަރާތުން އިމާރާތްކުރަމުން އެދާ 400 ފްލެޓު ވެސް އަދި ނިންމަން އިތުރު 30 މިލިއަން ޑޮލަރު އެބަ ބޭނުންވާ ކަމަށް ވޭ. ސަބަބަކީ މިހާރު ހަވާލުކޮށްފައި ކޮންޓްރެކްޓްތައް ހަވާލުކޮށްފަ އޮތީ އެކަން ނިންމަން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ހިމެނޭ ގޮތަކަށް ނޫން. ކަރަންޓު ލާކަށް ފައިސާ ހިމަނާފަ ނެތް، ފެން ގުޅާކަށް ފައިސާ ހިމަނާފަ ނެތް، އެތަނުގެ ސެކިއުރިޓީއަށް ބޭނުންވާ ކަންތައް ހިމެނިފަ ނެތް. އެހެންވީމަ އެތަނަށް މީހުން ވައްދަނީ ކިހިނެއްތޯ؟ ސަރުކާރުން އެތަން ނިންމާނެ މީހުން މިއަދުވެސް ނިންމިދާނެ، 4000 މީހުންގެ ނަން ހަވާލު ކުރިދާނެ. އެހެން އެތަނަށް މީހުން ވަދެވޭނެ ގޮތަކަށް އަދިވެސް ނެތޭ. އަދިވެސް އެ ފައިނޭންސް ހަމައެއްވެސް ނުޖެހޭ. އަދި އެތަނުން 2000 ޔުނިޓުގެ އަޅަން ހަމަޖެއްސި ފައިސާގެ ފަރާތުން އިންޑިއާގެ އެކްސިމް ބޭންކުން ދިން 85%ގެ އިތުރަށް ދިވެހި ސަރުކާރުން ދައްކަން ޖެހޭ 15% ވެސް އަދިވެސް ނުދެއްކޭ. އެހެންވީމަ ކަން އޮތީ މިހެން. ކަން މިހެން އޮތްއިރުގަ އަޅުމެން ހަމަ ރައްޔިތު، އަނެއް އަޅުމެން މެމްބަރުން މި ފާހަގަކުރަނީ ކަންކަންތައް ނުފެށޭ ކަމާ، ނުކުރެވޭ ކަމާ. އަޅުގަނޑު މިއުޅެނީ އަޅުމެން އިޤްތިޞާދުގަ ނެތޭ އެހާ ފުންމިނަކާ، އެހާ ފުޅާމިނެއް އަޅުމެން ހިތަށް އަރާހާ ގޮތަކަށް ކަންތައްތައް ކުރާކަށް، ހިތަށް އަރާހާ ގޮތަކަށް ކަންތައްތައް ކުރެވޭކަށް. އެހެންވީމަ ހައުސިން ކަންތައްތައް ވެސް އޮތީ އެހެން. އެއްވެސް ކަމެއް ފުރިހަމަޔަށް ދެކޮޅު ޖެހޭ ގޮތަށް ކުރީ ސަރުކާރުން ކޮށްފަ ނެތްކަން އަޅުމެންނަށް މިއޮންނަނީ ފެންނަން. ދާދިފަހުން ކުރީގެ ފައިނޭންސް މިނިސްޓަރު ވިދާޅުވެއްޖެ، މަތިން މީހަކު އައިސް ބެލިޔަސް ތިމަންނަމެން ކޮށްފަ އެއްވެސް ގޯސްކަމެއް ނުފެންނާނެ. މަތިން އަންނަން ކާކުތޯ؟ އެއްވެސް މީހަކު ގޮސް ބެލިޔަސް އެ ވެންޓިލޭޝަންތަކެއް ނުފެންނާނެ. އެހެންވީމަ އެ ކަންތައްތައް އޮތީ ހަމަ އެގޮތަށް އިނގޭތޯ؟ ހަމަ ހުރިހާ ކަމެއް ވެސް. އާދެ، ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދެމެހެއްޓެނިވި ސަސްޓެއިނަބަލް ފިސްކަލް ޕޮލިސީއެއް ގާއިމް ކުރުމަށް އެބަ ޖެހޭ އަޅުމެން ބާރުއަޅަން. އާދެ، މިހާރު މަނިޓަރީ އޮތޯރިޓީއަކީ މިނިވަން މުސްތަޤިއްލު މުއައްސަސާއެއް. މަނިޓަރީ އޮތޯރިޓީން މި ޑޮލަރުގެ ކަންތައްތަކާ މި ފިސްކަލް ޕޮލިސީއަށް ކަންތައް ނިންމަނީ. އެއީކީ ސަރުކާރަކަށް އޭގެ ތެރެއަށް ގޮތްކިޔާ ފާޑު ކިޔޭނެ ގޮތެއް ނޫން. އަޅުމެން އެކަމަށް ތާއީދު ކުރާނީ، ނޫނީ އަޅުމެން ދެކޮޅިއްޔާ ދެކޮޅު ވާހަކަ ބުނާނީ. އެހެން ނަމަވެސް އިސްލާހު ކުރަން ވެގެން މަނިޓަރީ އޮތޯރިޓީން ނެރުނު ފިސްކަލް ޕޮލިސީއެއްގެ ދަށުން ނެރުނު ޕޮލިސީއަކަށް ވީމަ އަޅުމެން އެ ތާއީދުކޮށްގެން އެޓްލީސްޓް އަޅުމެން ބެނެފިޓް އޮފް ދަ ޑައުޓް ގަވަރނަރަށް ދޭން އެބަ ޖެހޭ. އެ ކަންތައްތައް އެމަގުން ހިނގީމާ ރަނގަޅު ވެއްޖިއްޔާ ހަމަ ގައިމުވެސް އަޅުމެން ރަނގަޅުވާނެ. އާދެ، މި ފިސްކަލް ޕޮލިސީ ގާއިމްކުރުމަށްޓަކާ ސަރުކާރުން ދޭން ޖެހޭ ވަރަށް ބޮޑު އެއްބާރުލުމެއް އޮންނާނެ. އެހެންވީމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރުން މި ލޯކަލް ޑޮމެސްޓިކް މާކެޓުން ބޮރޯ ކުރުމުގަ ވެސް އަޅުމެންގެ މި މާލީ ނިޒާމަށް ބުރޫ ނާރާނެ ގޮތަކަށް މިއޮތް މި ކަންތައްތަކަށް ބުރޫ ނާރާނެ ގޮތަކަށް ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަދި އަޅުމެންނަށް ފެނިގެން އެބަދޭ މިހާރު މި ސަރުކާރުގެ ފަރާތުން މި އަނެއް މި އާންމު ރައްޔިތުންނަށް ދޭންޖެހޭ ވަރަށް ބޮޑު އަދަދުގެ ފައިސާ ވެސް ނުދެވިވާކަން، އެކި ކޮންޓްރެކްޓަރުންނަކާ އެކި މަސައްކަތްތެރިންނަށް ދޭންވާ ފައިސާ ނުދެވިވާކަން. އަދި މިހެން ނުދެވި މި ފައިސާ ސަރުކާރު ހިފެހެއްޓިފަ ހުއްޓަވެސް އަޅުމެން މި ފެންނަނީ ޑޮލަރުގެ އަގު މައްޗަށް ދާތަން. އެހެންވީމަ އެކަން އެވަނީ ދެގޮތަކަށް. އެއީ ޑޮލަރު ކަޅު ބާޒާރަށް ނެރޭ މީހުން އެ ނެރުން މަދުކުރަނީ. ނޫނިއްޔާ ހަމަގައިމުވެސް އެގޮތަށް ސަރުކާރުން ފައިސާ ނުނެރޭކަމަށް ވަންޏާ އިޤްތިޞާދީ ދުވެލި ލަސްވެ، މަޑުޖެހި، ޑޮލަރަށް ޑިމާންޑް ކުޑަވާނެ. އެހެންނަމަވެސް ސަރުކާރުން ފައިސާ ދޫ ނުކުރަނީހުން ވެސް އަޅުމެން ފެންނަނީ ޑޮލަރުގެ ރޭޓް މައްޗަށް ދާތަން. އެހެންވީމަ އޭގެ މާނަޔަކީ ކަޅު ބާޒާރުގަ މި ޑޮލަރުގެ ވިޔަފާރި ކުރާ މީހުން އެ ކޮންޓްރޯލް ވަރަށް ބޮޑަށް އެބަ ހިފަހައްޓާކަން. އަދި ސަރުކާރުން މިކަހަލަ ކަމެއް ކުރަން އުޅޭކަމަށް ވަންޏާ އެކަމާ ނުރުހޭނެކަން ވެސް އެކަމުން އެބަ ދޭހަވޭ. އަދި އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުން މިހާރު މި ދަނީ ރަނގަޅު ދިމާޔަށް. ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕޮލިސީއެއް އެކުލަވާލާ، 20 އަހަރު ދުވަހުގެ ޤައުމީ ތަރައްގީ ޕްލޭނެއް އެކުލަވާލެވުނީމާ، ކޮންމެ އިންތިހާބާ ދިމާކޮށް، އެ އަތޮޅުގަ އެއާޕޯޓެއް، މި އަތޮޅުގަ އެއާޕޯޓެއް، މިހެން އަޅުމެން ކިޔާކަށް ނުޖެހޭނެ. އެ ޕްލޭން އެކުލަވާލާ، އެއަށް ގާނޫނީ ބާރުވެރިކަން ދީ، އެ އެއްޗަކީ ކުޅޭ ކުޅޭ އެއްޗެއް ގޮތަށް ނުކުޅެވޭނެ ގޮތަށް ހެދީމާ، އަޅުން ގަބޫލުކުރާ ގޮތުގަ އަޅުމެން ބޭނުންވާ މި ތަރައްގީ އަޅުމެން ހާސިލް ކުރެވޭނެ. ހަމަ އެއާއެކު މިހާރު ސަރުކާރުން ވަނީ އާބަން ސެންޓަރުތަކެއް އިއުލާން ކުރައްވާފަ. އެ އާބަން ސެންޓަރުތައް ތަރައްގީ ކުރެވުނީމާ، ދެންމެ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރެއްވި ކަހަލަ ސިއްހީ މައްސަލަތަކަށް އަޅުން ގަބޫލުކުރޭ ގޮތުގަ ހައްގެއް އޮންނާނެ. އަސްލު ހަގީގަތަކީ އަޅުމެން ގައުމު ޖިއޮގްރަފިކަލް ގޮތުން އެއްގޮތުން 187 ރަށުގަ މީހުން ދިރިއުޅެމުން 187 ރަށުގަ ސިވިލް ސަރވަންޓުން ގެންގުޅެން ޖެހުނީމާ، ރާއްޖެއަކީ ރިކަރެންޓް ހަރަދު ގޮތުން އެންމެ ބޮޑު އެއް ގައުމަށް އެބަވޭ. އާދެ، ކޮންމެ 10 މީހަކަށް ސިވިލް ސަރވަންޓެއް ނޫނީ، ކޮންމެ 20 މީހަކަށް 10 ސިވިލް ސަރވަންޓެއް ރާއްޖޭގަ އެބަހުރި ކުންފުނިތަކުގެ މީހުން ނުލާކަމަށް ވަންޏާ. އެ ކޮންމެ ރަށެއްގަ ވެސް ހަމަ މިސްކިތަކާ، ހޮސްޕިޓަލަކާ، މި ކޯޓަކާ، އެހެން ގޮސް މި ކޮންމެ ތަނެއް ހިންގަން ޖެހުނީމަ އަޅުމެންގެ ރިކަރެންޓް ހަރަދުތައް ވަރަށް ބޮޑަށް ބޮޑުވެފަ މިވަނީ. އެހެންވީމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ރަނގަޅު މިސްރާބަކަށް ބިންގާ އެޅިގެން ރަނގަޅު ގޮތަކަށް މި ފަށާގަންނަ ރަނގަޅު ބަޖެޓެއް މި ބަޖެޓަކީ. އަޅުން ކުރިންވެސް ދަންނަވާލި ފަދައިން ރާއްޖޭގެ އިޤްތިޞާދު ރިސެޓް ކުރުމަށްޓަކާ މިކަހަލަ ކެރޭ ބަޖެޓެއް އެބަ ބޭނުންވޭ. އަދި މިހާރު ސަރުކާރުން އަޅާފަ ފިޔަވަޅުތަކަކީ ކުރީ ސަރުކާރުތަކުން އަޅަން ފަސްޖެހި ނާޅާ ހުރި ފިޔަވަޅުތަކެއް. މީގެ ދެދުވަހެއް ކުރިން ކުރީގެ ރައީސް އިބްރާހިމް ޞާލިޙު ހެނދުނުގެ ޕްރޮގްރާމެއްގަ ވިދާޅުވިހެން ތިމަންނަމެންވެސް ވަރަށް ވާހަކަ ދެއްކީމޭ މި ޑޮލަރު ކަންތައް ހައްލު ކުރަން. ތިމަންނަމެން އެމީހުންނަށް ލިބޭ އާމްދަނީ ވަކި ޕަސެންޓެއް މާރު ކުރަން ވެސް ވާހަކަ ދެއްކީމޭ. މިތައް ޕަސެންޓޭ ވެސް ކީމޭ، އެތައް ޕަސެންޓޭ ވެސް ކީމޭ. އެކަމަ އެއްވެސް ކަމެއް ނުނިމި ދިޔައީ. އަޅުމެންނަށް މިހާރު އެކްސެސް ލިބިފަ ހުރި އިކޮނޮމިކް ކައުންސިލްގެ ބައެއް ޑޮކިއުމެންޓްތަކުން ފެނޭ އާސަންދައި ކަންތައް ވެސް ހަމަ އެބޭފުޅުން މަޝްވަރާ ކުރައްވާފަ ހުރިކަން. 2023 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ ދެ ކަރުދާސް އޮވޭ ހުށަހަޅުއްވާފަ. މި ހޮސްޕިޓަލްތަކުން ޕްރައިވެޓް ސެކްޓަރ ތަންތަނުން އޮޕަރޭޝަންތައް ކޮށްފަ މިލިއަނުން އާސަންދައަށް ބިލް ކުރަމުން ދާތީ. އެންމެ މީހަކަށް އެބަހުރި 7 ލައްކަ ރުފިޔާ، 7 ލައްކަ ރުފިޔާ ބިލް ކޮށްފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ މާލީ ވަޒީރަށް. ވަޒީރު އެއްޗެއް ބަހުސާ ގުޅިގެން އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވާތީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ދެއްވި ފުރުސަތަށް. އަޅުގަނޑުވެސް މި ބައެއް މެމްބަރުން ދެއްކެވި ވާހަކަފުޅުތަކާ އަދި އޭގެ އިތުރުން މި ބަޖެޓާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް މައުލޫމާތު ބައެއް ފަހަރު އޮޅިވަޑައިގަންނަވާ ގޮތަށް ވެސް މި ބައެއް ވާހަކަތައް ދެއްކެވިފަ ހުރީމަ އަޅުގަނޑަށް ހީވަނީ އެއީ ސާފުކޮށްލަދިނުން ރަނގަޅުވާނެ ކަމަށް. އެހެންވެގެން އަޅުގަނޑު ހަމަ ފުރުސަތަކަށް އެދުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހީވަނީ މެމްބަރުންގެ ވާހަކަފުޅުގަ ހަމަ އެ ތި ވިދާޅުވަނީ ރަނގަޅަށް އިނގޭތޯ. އެއީ މިސާލަކަށް ޕްރޮޖެކްޓް ލިސްޓެއް ބާއްވައިގެން ޕްރޮޖެކްޓްތައް ފަށާފި ކަމަށް ވެއްޖިއްޔާ، މިސާލަކަށް ކުޑަ އަދަދެއް ޖަހާފަ އަޅުގަނޑު ކުރިން މި ބަޖެޓް ކޮމިޓީގަ ވެސް ދެންނެވިން. ކުޑަ އަދަދެއް ޖަހައިގެން ޕްރޮޖެކްޓެއް ފެށީމަ ދެން އެތައް ބައިވަރު ޕްރޮޖެކްޓެއް މި ހުންނަނީ ޕައިޕްލައިންގަ ކުރިއަށް ނުގޮސް، އެއްގޮތަކީ މިސާލަކަށް އޭގެ ބަޖެޓް ނެތިގެން، އަނެއްގޮތަކީ އޭގެ ކޭޝް ފްލޯ ނެތިގެން، ނޫނިއްޔާ އެ ހަވާލުކުރެވޭ ކުންފުނި. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އަހަރުތަކެއް ކުރިން އެމްޓީސީސީއަށް ވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް ޕްރޮޖެކްޓެއް ހަވާލުކުރަމުން ދެން އެންމެ ފަހުން ނިމިގެންދިޔައިރު، މިހާރު އެމްޓީސީސީގެ ޕައިޕްލައިނުގަ އެބައުޅޭ ގާތްގަނޑަކަށް 18 ބިލިއަން ރުފިޔާ. އެ ފައިނޭންސް ވެސް ކުރެވޭނެ ގޮތެއް ނެތި. އެހެންވީމަ، އެ ހުރިހާ ކަމަކާ ވެސް ބަލާފަ، މިފަހަރުގެ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެން މި ޕްރަޔޮރިޓައިޒް ކޮށްފަ ވިސްނާފަ މިއޮތީ، މި ޕްރޮޖެކްޓުގެ ޕްރެޕަރޭޓަރީ ފަންޑް މި އެލޮކޭޓްކޮށް ހަދާފަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރަޔޮރިޓީ ލިސްޓުގެ ތެރެއިން ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ، މިހާރު އަޅުމެން ގެންގުޅޭ ލިސްޓުގައި އެއްވެސް ރަށެއް އުނިވެފަކެއް ނޯންނާނެ. ހަމަ މިއަހަރު ތެރޭގައި ހަމަ ޕްރޮޖެކްޓް ފަށަން ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް، އިންކްލޫޑިން ސިޓީތަކާ އަދި މާލެއާ ވެސް އެކުގަ ހަމަ އޮތީ އަޅުމެންގެ ޕްރޮގްރާމްގަ ރޭވިފަ. އެ އިއުލާނު ކުރަމުން ގެންދާނަން އަޅުމެންނަށް ހަމަ މި ބަޖެޓް ސްޕޭސް ލިބިގެން ކުރިއަށް ގެންދޭ ގޮތަކަށް. ދެން ދެންމެ މެމްބަރެއްގެ ވާހަކައިގަ ވިދާޅުވި މި ހުރިހާ ރަށްރަށުގެ އޭޓީއެމް ވާހަކަ. ދެން މިއަހަރަށް އަޅުމެން ކަނޑައަޅާފަ އޮތް އެއް ލަނޑުދަނޑިއަކީ މިހާރު އިއުލާނުވެސް ކުރެވިފަ އޮތީ ހުރިހާ ރަށެއްގެ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް. ދެން ދެންމެގަ ވިދާޅުވެއްޖެ އެސްއޯއީ ރިފޯމްގެ ވާހަކަ. ވަރަށް ގިނަ އެހެން މެމްބަރުން ވެސް އެބަހުރި އެ ފާހަގަކުރައްވާ. އެސްއޯއީ ރިފޯމަކީ އަޅުގަނޑުމެން ހަގީގަތުގައި ވެސް މިހާރު ވަރަށް ބޮޑަށް ލަސްވެފަ އޮތީ. އެއީ މި ސަރުކާރު ކުންފުނިތައް މި ބޭނުން ކުރެވެނީ މި އަހަރުތަކެއްގެ ކުރިން ވެފަ އޮންނަ ގޮތަކީ މި މިނިސްޓްރީއަކުން ނޫނިއްޔާ ޑިޕާޓްމަންޓަކުން ހަރަދު ކުރަން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެއީ އުނދަގޫ ކަމެއް އެ ހުންނަ މާލީ ގަވާއިދުގެ ތެރެއިން. އެހެންވީމަ މާލީ ގަވާއިދު ފަހަނައަޅާ ގޮއްސަ ހަރަދު ކުރުމަށްޓަކާ އަސްލުގަ މި ކުންފުނިތައް އުފައްދާފަ ހުރީ ކުރީގަ އަޅުގަނޑަށް ހީވާ ގޮތުން ވެއްޖެ. އެހެންވީމަ އޭގެ ބަދަލުގަ މިހާރު މި ކުންފުނިތަކަކީ ޖަވާބުދާރީ ވެގެން ހިންގޭ ކުންފުނިތަކަށް ބަދަލުކޮށްފައި ކުންފުންޏެއްގެ މި ބޭނުންވަނީ އެ ޝެއާހޯލްޑަރުންނަށް ވަކި، ޝެއާހޯލްޑަރުންގެ ވެލިއު އެންހޭންސް ކުރަން އެބަޖެހޭ. އެ ލަނޑުދަނޑިތަކާ އެކުގަ މަސައްކަތް ކުރެވޭ ގޮތަށް ބަދަލުކޮށްފަ އަދި ރިޕީޓް ކުރެވޭ ބައެއް އެއް މަސައްކަތެއް ވަރަށް ގިނަ ކުންފުނިން ކުރެވޭ ކަމަށް ވެއްޖިއްޔާ އެ މާޖު ކޮށްލާގެން، ކޮށްލާފި ކަމަށް ވެއްޖިއްޔާ އޭގެ ނަތީޖާ ރަނގަޅު ކުރެވޭނެތީ އެގޮތަށް ވެސް އަޅުގަނޑުމެން މި ރާވާގެން އެ ރިފޯމް މި ގެންދަނީ. ދެން އޮތީ އެންސްޕާ އާސަންދަ ކުންފުނީގެ ވާހަކަ ދެންމެ ބައެއް ބޭފުޅުން އަދި ކުރިން ވެސް ވާހަކަ ދެއްކެވި ބޭފުޅުން ވިދާޅުވެފަ. މިފަހަރު އަޅުގަނޑުމެން، މީގަ އަޅުގަނޑު ހީވަނީ މި އޮޅިވަޑައިގަންނަވާ ބައެއް ޕޮއިންޓް އެބައޮތް ކަންނޭނގެ. މިހާރު ބަލްކް ޕްރޮކިއުމަންޓާ އަދި އޭގެ އިތުރުން މި މޮނިޓަރިންއާ އެއްކޮށް، އަދި މިހާރު އަޅުގަނޑުމެން ރާވާފަ ހުރި ބައެއް ކަހަލަ ރިފޯމާ އެއްކޮށް، ހަގީގަތުގަ އާއްމު ރައްޔިތުންނަށް ލިބޭ ޚިދްމަތަށް ބަދަލު ނައިސް ނޫނިއްޔާ މާ އެއްޗެއް ދައްކަން ނުޖެހި. އެކަމަކު އަޅުގަނޑުމެން މި ކުރިން މި ދެންނެވިހެން ލީކޭޖް ރަނގަޅުކޮށްގެން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 500 މިލިއަނާ ގާތަށް އަޅުގަނޑުމެންނަށް ސޭވް ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު ވެސް އެބަ ދައްކާ. އެހެންވީމަ، ހިސާބުތަކުން ދައްކާ. އެހެންވީމަ، އެއީ މިފަހަރު ކުރެވޭނެ ކަމެއް. ދެން އޭގެ އިތުރުން އަޅުގަނޑަށް ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ޕޮއިންޓަކީ، މި ބަޖެޓާ އެއްކޮށް ބައެއް ބޭފުޅުންނަށް އޮޅިވަޑައިގެންފަ އޮތީ މިހާރު ލިބޭ ބައެއް ކަހަލަ، މިހާރު ލިބޭ ޕެންޝަނާ އަދި އޭގެ އިތުރުން އުމުރުން ދުވަސްވީ މީހުންނަށް ލިބޭ އެލަވަންސް މި އެއްޗިއްސަށް ބަދަލު އަންނާނެ. މިހާރު އެލަވަންސެއް ލިބޭ ނޫނީ ޑަބަލް ޕެންޝަން ނޫނީ އެއްވެސް ގޮތަކަށް ލިބޭ އެއްވެސް އެއްޗަކަށް ބަދަލެއް ނާންނާނެ. އެކަމަކު، މުސްތަޤްބަލުގަ މިހާރު ޑަބަލް ޕެންޝަން ލިބޭ ގޮތަށް މިހިރަ ސްކީމްތަކާ މި އެއްޗިހި ރިފޯމް ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ބަޖެޓު ގެނެސްގެން އަޅުގަނޑުމެން އެ އޮތީ. ދެން އޭގެ އިތުރުން ބައެއް ބޭފުޅުން މި ވިދާޅުވެފަ އޮތީ ވަރަށް ބޮޑަށް މުސާރައިގެ ޚަރަދު ބޮޑުވެގެން ދާތަން ފެންނަ ކަމަށް މި އަންނަ މި 2025ގަ. 2025ގެ މުސާރަ ބޮޑުކޮށް އެ ފެންނަނީ އެއީ ސިވިލް ސާވިސްގެ މިހާރު ޕޭ ހާމަނައިޒޭޝަން ނުހެދި ހުރި ހުރިހާ ސްޓާފުންނަށް މުސާރަ ބޮޑުވެގެން ދާނެ. އަދި އޭގެ އިތުރުން ޖުޑިޝަރީއަށް ވެސް. އެހެންވެގެން އަސްލުގަ އެހާ ބޮޑު ކުރިއެރުމެއް ނޫނީ އިތުރުވުމެއް އެ ބަޖެޓުން އެ ފެންނަނީ. ދެން އެއާއެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ ރިފޯމާ ގުޅޭ ގޮތުން ދެން އަޅުގަނޑުމެންނަށް މި އެބަހުރި ބޭފުޅުން ވާހަކަ ދައްކަވިއިރުގަ، މީގަ ރައްޔިތުން އަތުން ވަރަށް ބައިވަރު ފައިސާ ނަގާނެ ވާހަކަ ނޫން. އެއީކީ ނޫން ވިސްނުމަކީ. އަދި ރައްޔިތުންނަށް މިހާރު ލިބޭ އެއްޗެއް އެއްކޮށް ހުއްޓާލުން ނޫނިއްޔާ އެ ބަދަލު ގެނައުމެއް ވެސް ނޫން. މި ރިފޯމްގަ މި ކުރިން ބައެއް ބޭފުޅުން ހަމަ ވާހަކައިގަ ވިދާޅުވި ވަރަށް ބޮޑު ވޭސްޓްފުލްކޮށް އެބަހުރި ނޫނިއްޔާ ލީކޭޖް އެބަހުރި. އެކަންތައްތައް ރަނގަޅުކޮށްގެން ހަމަ ކުރިއަށް ގެންދިޔުން މިއޮތީ. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު މި ތަންފީޒު ކުރޭ ބަޖެޓަށް ގެންނަން އަޅުގަނޑު ހީވަނީ ބޭފުޅުން ފާހަގަކުރައްވާފައި ޕޮއިންޓެއް އެ ކައުންސިލްގެ ބަޖެޓު ހުށަހެޅި ބްލޮކް ގްރާންޓްގެ ވާހަކަ. ދެން ބްލޮކް ގްރާންޓަށް އަޅުގަނޑުމެން މި ހަމަ ބަޖެޓު ފޮތް ޗާޕުވެގެން އައިރުވެސް އޮންނާނެ އަޅުގަނޑުމެން ކުރިން ހުށަހެޅި ގޮތާ އަދި މިހާރު އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް. އެއީ މީކީ ގާނޫނާ ހިލާފަކަށް ވެސް ނޫން. އަޅުގަނޑު އޮންނާނެ ހަމަ މި ކޮމިޓީގަ ވެސް ދަންނަވާފަ. މިގޮތަށް ކުރިން ވެސް އެބަހުރި 2023 ވަނަ އަހަރުގެ ޓީޖީއެސްޓީ ރޭޓަށް ގެނައި ބަދަލު ގެނެވުނު އިރުގަ، އެއީ 2022 ވަނަ އަހަރު އޮކްޓޫބަރު މަހު ހުށަހެޅި ބަޖެޓުގައި ހިމެނިފައި ވަނީ. އެހެންވީމަ، މިގޮތަށް އެބަހުރި އިސްލާހުތައް މި ގެނެވިފަ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މިވަގުތަށް ދަންނަވާލަން އޮތީ. ދެން އަނެއްހެން ސްޕެސިފިކަލީ ހުރި ބައެއް ސުވާލުތަކަށް އަޅުގަނޑުމެން މެމްބަރުންނަށް ހަމަ ލިޔުމުން ވެސް ޖަވާބު އަރުވާނަން. މިހާރު ވެސް އަޅުގަނޑުމެންގެ ޓީމުން އެބަ މަސައްކަތް ކުރޭ. އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ މައްޗަންގޮޅި، މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. އަދި ހަމަ މި ފުރުސަތުގަ އިއްޒަތްތެރި ވަޒީރު ވަޑައިގެން އިންނެވީތީ ޝުކުރު ދަންނަވާލަން. ދިވެހިންގެ ރާއްޖެއަށް ހުށައެޅިފަ މިއޮތް ބަޖެޓު، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓަކީ، ހަގީގަތުގަ ވަރަށް ފުރިހަމަޔަށް ތައްޔާރު ކުރެވިފައި ބަޖެޓެއް ކަމުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. ބައެއް ބޭފުޅުން މި ފްލޯގަ ފާހަގަ ކުރައްވާފި ބައެއް ދާއިރާތަކުން އެ ބޭފުޅުންނާ މަޝްވަރާ ނުކޮށް، ނުވަތަ އެ ބޭފުޅުންގެ ޚިޔާލު ނުހޯއްދަވާ ވާހަކަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތުއްތު ކުދިންނާ ކުޑަކުދިންގެ ތަރައްގީއަށް ކުރެވޭ ބައެއްކަހަލަ ކަންކަމުގަ ތުއްތު ކުދިންގެ ލަފާއެއް ނުހޯދޭނެ. ނުވަތަ ކުޑަކުދިންގެ ލަފާއެއް. މަޑުކޮށްދެއްވައްޗޭ. މިވަގުތު ރިޔާސަތަށް ވަޑައިގަތުމަށް ނާއިބް ރައީސް އެބަ ދަންނަވާލަން ޕާޓީ. މި މަޖިލީހުގެ ނާއިބް ރައީސް ރިޔާސަތާ ހަވާލުވަންދެން މަޑުކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، މާފު ކުރެއްވިގެންދޯ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބައެއް ދާއިރާތަކުން ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، ތިމަންނަމެންނާ މަޝްވަރާ ނުކޮށް، ބަޖެޓު ހެދިފަ ހުރި ވާހަކަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިސާލަކަށް، ބަޖެޓަކީ ވަރަށް ޓެކްނިކަލް އެއްޗަކަށް ވާއިރުގަ، އެ މައުލޫމާތު ނެތް ބޭފުޅުން ނުވަތަ މިކަމުގެ އަހުލުވެރި ނޫން މީހުންނާ މަޝްވަރާ ކުރަން ޖެހުމަކީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ 2023 ވަނަ އަހަރު 24 އޮކްޓޫބަރުގަ ސަޕްލިމެންޓަރީ ބަޖެޓެއް އޭރުގެ ސަރުކާރުން ހުށައެޅި. 5.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ހުށައަޅަން ޖެހުނީ އޭރުގަ އެ ބޭފުޅުން ބަޖެޓު ހުސްވެ ހަދާފައި ހިސާބުތައް ދިމާ ނުވެގެން. އިއްޒަތްތެރި ރައީސް، މިއަދު ހުށައެޅިފަ މިއޮތް ބަޖެޓަކީ ބޮޑު ބަޖެޓެއް ނޫން. މި ބަޖެޓު ދެކެ ބިރުގަންނަނީ ހިސާބު ހަދަން ނޭނގޭ މީހުން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދިވެހި ރައްޔިތުންގެ އުއްމީދުތައް މި ބަޖެޓަށްވުރެ ބޮޑޭ. އެމީހުންގެ ހުވަފެންތައް މި ބަޖެޓަށްވުރެ ބޮޑޭ. އެހެންވީމަ، ދިވެހި ރައްޔިތުންނަށް ރައްޔިތުން ބޭނުންވާ ކަންކަން ހާސިލް ކުރުމަށްޓަކާ މި ބަޖެޓަކީ އެންމެ އެކަށީގެންވާ ބަޖެޓެއްކަމުގަ އަޅުގަނޑު ދަންނަވަން. ބަޖެޓާ މެދު މައްސަލަ ޖައްސަވާ ބޭފުޅުން އަމަލު ކުރައްވާފަ އޮތް ގޮތް ވިސްނާލުމަކީ ހަގީގަތުގަ މި މަގާމުގަ ހަނދާންކޮށްލަން ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ މި ބަޖެޓަށް ހަމަލާދީ، ބަޖެޓާ މެދު ފާޑުކިޔުއްވާ ބޭފުޅުން އެ ދައްކަވާ ވާހަކަ އެބޭފުޅުން އަމާޒު ކުރައްވާފަ ހުރީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވާކުރެއްވުމާ ހިސާބު. އެންމެ ފުރަތަމަ މި ބޭފުޅުން ކުރެއްވި ކަމަކީ، މަޖިލީހުގެ ތެރެއިން އޭރުގަ މި ބޭފުޅުންގެ މެޖޯރިޓީ އޮތް ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލް ކުރެއްވުމަށް މަސައްކަތް ކުރެއްވި. އިއްޒަތްތެރި ރައީސް އެކަން ފެއިލްވީމާ، ދެން މި ބޭފުޅުން ކުރެއްވި މަސައްކަތަކީ، ވަޒީރުންނަށް ރުހުން ނުދޭން މަސައްކަތް ކުރި. އޭގެ ފަހުން ދެން މަސައްކަތް ކުރެއްވީ، ދިވެހިންގެ ރާއްޖޭގެ ބަޖެޓުގެ ބޮޑު ބައެއް ކަނޑާލަން. އެ މަސައްކަތުގެ ތެރޭގަ ރަސްމާލެ ހިއްކަން އަދުގެ ކެބިނެޓުން ނިންމާފަ އޮތް 400 މިލިއަން ރުފިޔާ ބަޖެޓުން ކަނޑާލި. މި ސިލްސިލާކޮށް ދެވެމުން އަންނަ ހަމަލާއެއް. މި ހަމަލާ ދެވެމުން މިދަނީ ދިވެހި ރައްޔިތުންގެ އުއްމީދުތަކަށް، ދިވެހި ރައްޔިތުންގެ މުސްތަޤްބަލަށް. އެހެންވީމާ، ބަޖެޓާ މެދު ވާހަކަ ދައްކަވާ ބޭފުޅުން، އިދިކޮޅަށް ވާހަކަ ދައްކަވާ ބޭފުޅުން ހަގީގަތުގަ އެބޭފުޅުން ކަންބޮޑުވެގެން އަސްލު އުޅޭ މައްސަލަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ފާހަގަކޮށްލަން. މި ބަޖެޓާ މެދު ހިތްހަމަ ނުޖެހުން ފާޅުކުރަން ފެށުނު ހިސާބަކީ ނުހައްގު މުއްސަނދިކަމުގެ ބިލު މިތަނަށް ވަން ހިސާބު. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީއަށް ދިމާވެގެން މިއުޅޭ އަސްލު މައްސަލަޔަކީ އިންތިޚާބަކާ ނުލާ ޑީއާރްޕީގެ މެމްބަރަކު އެތަން ހައިޖެކްކޮށްގެން އުޅޭ މައްސަލަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން، ނިމިދިޔަ އެމެރިކާގެ އިންތިޚާބުގަވެސް ދިމާވި، ޑިމޮކްރެޓިކް ޕާޓީއަށް ދިމާވި މައްސަލަޔަކީ އިންތިޚާބަކާ ނުލާ ކަމަލާއަށް ޓިކެޓް ހަވާލުކުރި މައްސަލަ. އެހެންވީމަ އިލެކްޝަން ކޮމިޝަނުން ވެސް މި މައްސަލަ ބައްލަވާ އެމްޑީޕީގަ އިންތިޚާބެއް ބާއްވާގެން ރައީސަކު ހޮވުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑަށް ފެންނާތީ އެ ވާހަކަ ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ ވަރަށް ގިނަ މުހިއްމު ކަންތައްތައް އެބަހުރި ފާހަގަ ކުރެވިފަ. އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން ފާހަގަކޮށްލަން ބޭނުން. ތަފާތު އެކި ދާއިރާތަކުން ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމަށް ބަޖެޓުގަ ހިމެނިފަ ހުރިއިރު، 4.2 ބިލިއަން ރުފިޔާ ލަފާ ފުރުމުގެ ދަތިކަން ހައްލުކުރުމަށް މި ބަޖެޓުގަ ޖެހިފަ އެބައޮތް. އެއީ ކޮންމެ 100 ރުފިޔާއަކުން އެވްރެޖްކޮށް 16 ރުފިޔާ. 2.1 ބިލިއަން ރުފިޔާ ބޯހިޔާވަހިކަމަށް ބަޖެޓް ކުރެވިފަ އެބައޮތް. އެއީ ކޮންމެ 100 ރުފިޔާއަކުން 10 ރުފިޔާ. 1.4 ބިލިއަން ރުފިޔާ ބިން ހިއްކުމާ މަގު ހެދުމަށް ޖެހިފަ އެބައޮތް. އެއީ ކޮންމެ 100 ރުފިޔާއަކުން 4 ރުފިޔާ. 1.7 ބިލިއަން ތިމާވެށި ހިމާޔަތްކުރުމަށް އެބައޮތް. އެއީވެސް ކޮންމެ 100 ރުފިޔާއަކުން 4 ރުފިޔާ. ހަމައެހެންމެ ފެނާ ނަރުދަމާގެ ނިޒާމް ރަނގަޅުކުރުމަށްޓަކާ 1.1 ބިލިއަން ރުފިޔާ ޖެހިފަ އެބައޮތް. އެއީ ކޮންމެ 100 ރުފިޔާއަކުން 7 ރުފިޔާ. އަޅުގަނޑަށް މިއަދުވެސް ފެނިގެން ދިޔަ ވާރޭ ވިއްސާރަ ވަގުތެއްގަ މިދިޔަ ސަރުކާރުން ހަދާފަ އޮތް ޕޭމަންޓް ބޮޑުކޮށްލާފަ ހަދާފަ އޮތް މަގެއްގަ ފެން ހިންދޭނެ އެއްވެސް ނިޒާމެއް ނެތް މާފަންނުކޮޅު. އެހެންވީމަ މިކަހަލަ ބަޖެޓު އެބިއުސް ކުރުންތައް ހުއްޓުވުމަށްޓަކާ ހަގީގަތުގަ މިފަހަރުގެ މި ބަޖެޓު ހެދިފަ މިއޮތީ. ހަމައެގޮތަށް ސިއްހީ ނިޒާމަށް 1 ބިލިއަން ރުފިޔާ އިތުރު ކުރެވިފަ މިއޮތީ. އެއީ ކޮންމެ 100 ރުފިޔާއަކުން 15 ރުފިޔާ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނެ ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓަކީ ވަރަށް ފުރިހަމަ، ވަރަށް އެކަށީގެންވާ ބަޖެޓެއް. 2018 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އެންމެ ޑެފިސިޓް ކުޑަކޮށް ތައްޔާރު ކުރެވުނު ބަޖެޓަކީ މި ބަޖެޓު، ދިވެހިންގެ ރާއްޖޭގެ ބަޖެޓު. މި އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަމެއް، ރައްޔިތުން އުފާކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑު އެދެނީ މި ބަޖެޓު ވީހާވެސް އަވަހަކަށް މަޖިލީހުގެ ތަޅަމުން ފާސްވެގެން ނިމިގެން ދިޔުން. ދެއްވި ފުރުސަތަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ އަލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް ޢަބްދުއްރަޙްމާން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ގާނޫނުއަސާސީގެ 96 ވަނަ މާއްދާގެ ދަށުން 2025 ވަނަ އަހަރަށް ދައުލަތުން ހުށަހަޅުއްވާފާ ބަޖެޓަށް އަޅުގަނޑު ވެސް ފުރިހަމައަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. މި ބަޖެޓަކީ ހަގީގަތުގަ ވެސް ވަރަށް އުއްމީދީ ބަޖެޓެއް. މި ބަޖެޓަކީ ކުރިން އަހަރުތަކުގަ ފާސްކުރާ ބަޖެޓާ ވަރަށް ތަފާތު ބަޖެޓެއް. އަދި މިހާރު އިދިކޮޅު ފަރާތްތަކުން ހާއްސަކޮށް ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ތިއްބަވާ ބޭފުޅުންނާ ރައްޔިތުން މަޖިލީހުގަ އެއްދައުރަށްވުރެން ގިނަ ދައުރު އަދާކުރައްވާ ބޭފުޅުން މިއަދުވެސް ސޯޝަލް މީޑިއާގަޔާ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ދައްކަމުންދާ ވާހަކަޔަކީ، އެކި އެކި ދާއިރާތަކަށް، ހާއްސަކޮށް ރަށްރަށަށް، ވަކި ރަށްރަށަށް ޕްރޮޖެކްޓްތަކެއް ކަނޑައެޅިފަ މި ބަޖެޓުގައި ނެތް ވާހަކަ. ދެން ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ސަރުކާރަކީ ރައްޔިތުންނަށް އުއްމީދުތަކެއް ހާސިލްކޮށްދިނުމަށްޓަކާ ރައްޔިތުން އިންތިހާބު ކުރި ސަރުކާރެކޭ. މި ސަރުކާރުގެ ތަފާތަކީ މެމްބަރުންގެ ޕީއާރް ރަނގަޅުކުރުމަށްޓަކާ ބަޖެޓް ފޮތުގަ ބޮލުގަ ހުރި އިސްތައްޓަށްވުރެން ގިނަ ޕްރޮޖެކްޓް ވަކިވަކި ރަށްރަށަށް ޖަހާ، ޕާޓީގެ އައުވާނުންނަށް ފައިދާވާނެ ގޮތަކަށް މި ސަރުކާރަކުން ފުރުސަތު ނުދޭނެކަން. ރައީސް، ހަމަ މިއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ، ތިޔަބޭފުޅުން އުއްމީދު ކަނޑާނުލައްވާށޭ. ރައީސް މުއިއްޒު ތިބޭފުޅުންނަށްޓަކާ ވެވަޑައިގެންނެވި ކޮންމެ ވައުދެއް، ކޮންމެ ވައުދުފުޅެއް ފުއްދަވާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަމޭ. އެކަމަށް އަޅުގަނޑު 100% ޔަގީން ކުރަމޭ. ތިބޭފުޅުން ވެސް އެ އުއްމީދާއެކީގަ ވަޑައިގަންނަވާށޭ. އިއްޒަތްތެރި ރައީސް، ބަޖެޓް ހުށަހެޅިގެންދާ މި ތާރީހީ ޖަލްސާގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ އުއްމީދެއް އެއީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެ ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުތަކުގެ މަތިން އަނެއްކާވެސް ހަނދާންކޮށްލުމަކީ. ހަމަ އެގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ، އަލިފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް މިއަދުވެސް މިދިޔަ ސަރުކާރުން މަސައްކަތް ފަށާ، މުޅި މަސައްކަތުގެ 7% ނިމިފައިވާ ޕްރޮޖެކްޓް ﷲގެ ވާގިފުޅާއެކީގަ 2025 ވަނަ އަހަރު ރައީސް މުޙައްމަދު މުޢިއްޒުގެ މި ޒަޢާމަތުގަ ނިމިގެން ދާނެކަން. ހަމަ އެއާއެކީގަ ބިން ހިއްކުމާއެކު އަލިފުށީގެ ރައްޔިތުން އުއްމީދު ކުރަމުން އެދާ ސިނާއީ ސަރަހައްދެއްވެސް ރައީސް މުޙައްމަދު މުޢިއްޒުގެ މި ޒަޢާމަތުގަ ގާއިމުކުރެވިގެން ދާނެކަން. އަޅުގަނޑުމެން އަލިފުއްޓަކީ އެކަހެރިކަން އޮންނަ ރަށަކަށް ވުމާއެކީގަ ދަތުރުފަތުރުގެ ކަންކަން އިންތިހާއަށް ދަތި. އެކަމަށް ހައްލެއް ހޯދާ ރައްޔިތުންނަށް ލުއިފަސޭހަ ކޮށްދިނުމަށްޓަކާ ބެންކްގެ ބްރާންޗެއްވެސް މި ޒަޢާމަތުގެ ތެރޭގަ ގާއިމުކުރެވިގެން ދާނެކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އަދި ހަމަ ކުރިން މި ފާހަގަކުރިހެން ދަތުރުފަތުރުގެ ދަތިކަން އިންތިހާއަށް އޮތް ރަށަކަށް ވީއިރު، ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ އަލިފުށީގެ ރައްޔިތުން އުފުލަމުންދާ ވޭނުން އަރާގަތުމަށްޓަކާ، މިހާރު ހިދުމަތް ދެމުން ގެންދާ ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުވެގެން ދާނެކަމުގެ އުފާވެރިކަމުގެ ހަބަރު ތިބޭފުޅުންނަށް އަރުވަން. އަލިފުށީގެ އާބާދީގެ ބޮޑު ބަޔަކީ ޒުވާނުން ކަމަށް ވީހިނދު، ނިމިދިޔަ ސަރުކާރުތަކުގެ އިހުމާލުން ޒުވާނުން ވަނީ ވަރަށް ބޮޑަށް ބިކަކުރެވިފަ. ޒުވާނުން ކުޅިވަރާ ދުޅަހެޔޮ ސިއްހަތެއްގެ ބަޔަކަށް ހެދުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން އެކުލަވާލާފާ މިވާ ސިޔާސަތުގެ ތެރެއިން އަލިފުށީގަ ކުޅިވަރު ކުޅެވޭނެ ނިޒާމްތައް ގާއިމުކުރެވޭ، ކުޅިވަރުގެ މަރުކަޒެއް ގާއިމުކުރެވިގެން ދާނެ. ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކަށްވެސް، ހުރިހާ ރަށެއްގެވެސް މިއަދުގައި އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ކުނީގެ މައްސަލަ ހައްލުކުރުން. ހަމަ އެގޮތަށް އަލިފުއްޓަކީ ވެސް މިދެންނެވި ގޮތަށް ވަރަށް ގިނަ އަދަދެއްގެ ކުނި އުފެދެމުންދާ ރަށެއް. ފާއިތުވެދިޔަ 5 އަހަރު އަލިފުށީން އަޅުގަނޑު ހިތާމަޔާއެކީ ފާހަގަކޮށްލަނީ އެންމެ ފަހަރަކުވެސް ކުނި އުފުލާފަ ނުވޭ. އެހެންނަމަވެސް މިއަދު މިހާރު މި ސަރުކާރު މިއަދާ ހިސާބަށް އައިރު ދެބުރެއްގެ މަތިން ވަނީ ކުނި ގެންގޮސް ސާފުކޮށްފަ. މިކަމަށް ދާއިމީ ހައްލެއް ގެނައުމަށްޓަކާ ރައީސް މުޢިއްޒު ވެވަޑައިގެންފައިވާ ވައުދުފުޅު ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. ހަމަ އެއާއެކީގަ އަލިފުއްޓަކީ ހަމައެކަނި އޮޑިދޯނިފަހަރު ބަނުމަށް އޮތް ސިޔާސަތު ބަދަލުކޮށް، ގެސްޓް ހައުސްގެ ވިޔަފާރިތަކަށް ފަހި ފުރުސަތުތަކެއް ހުޅުވިގެން ދާނެ ކަމުގެ ޔަގީންކަން ވެސް މި ދައުރުގަ އަރުވަން. ވާދޫގެ ލޮބުވެތި ރައްޔިތުން، ވާދޫގެ ވެސް ބިން ހިއްކުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ، ރައީސް މުޢިއްޒުގެ މި ޒަޢާމަތުގެ ތެރޭގަ ކުރެވިގެން ދާނެ. ހަމަ އެއާއެކީގަ ވާދޫގެ ބަނދަރު ބޮޑުކޮށް، ބޮޑެތި މަގުތަކުގަ ތާރުއެޅުމުގެ މަސައްކަތް ވެސް ކުރިއަށް ދާނެ. ހަމަ އެއާއެކީގަ ސިއްހީ މަރުކަޒުގެ ހިދުމަތް ރަނގަޅުކޮށް، ފެންވަރު ރަނގަޅު ހިދުމަތެއް ދެވޭ ސިއްހީ މަރުކަޒަކަށް ސިއްހީ މަރުކަޒު ބަދަލުވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ތިޔަބޭފުޅުން ރައީސް މުޢިއްޒު އިންތިހާބު ކުރެއްވީ، ރައީސް މުޢިއްޒު ތިބޭފުޅުންނަށްޓަކާ ވެވަޑައިގެންނެވި ވައުދުތައް ފުއްދާނެ ކަމުގެ 100% ޔަގީންކަން އޮތީމޭ. އެ ވައުދުތައް، އެ ވައުދުފުޅުތައް ފުއްދުމަށްޓަކާ ތިބޭފުޅުން އިތުބާރު ކުރައްވާ އަޅުގަނޑު މި ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ކަމަށް އިންތިހާބު ކުރީ. އެހެންވީމަ މިއަދުވެސް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ، ތިބޭފުޅުންގެ އުއްމީދުތައް ހާސިލް ކުރުމަށްޓަކާ، ސަރުކާރާ އެކީގަ ތިބޭފުޅުންގެ އުއްމީދުތައް ހާސިލް ކުރުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކުރުމުގަ އަޅުގަނޑު ދެމިހެވެ ހުރީމޭ. ރަސްގެތީމުގެ ލޮބުވެތި ރައްޔިތުން، ޒަމާނުންސުރެ ރަސްގެތީމުގެ ނެރުފައިކައްޓެއްގެ ވާހަކަޔަކީ އެކި އެކި އަހަރުތަކުގަ ބަޖެޓުގަ ޖެހެމުން އަންނަ ވާހަކައެއް، ދެކެވުންދާ ވާހަކައެއް. އެހެންނަމަވެސް، ހިތާމަޔަކީ މިއަދާ ހިސާބަށް އައިރުވެސް ރަސްގެތީމުގެ ނެރުފައިކަށީގެ އެއްވެސް މަސައްކަތެއް ކުރެވިފަ ނެތްކަން. އެހެންނަމަވެސް، އަޅުގަނޑަށް އޮންނަ ޔަގީންކަމަކީ، ރައީސް މުޢިއްޒު ވެވަޑައިގެންނެވި ކޮންމެ ވައުދުފުޅަކީ، އެ ވައުދުފުޅެއް ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން އޮތްކަން. އެހެންކަމުން، ރަސްގެތީމުގެ ވެސް ނެރުފައިކައްޓާ، އޮޑިހޭލާ ސަރަހައްދާ، މަލްޓިޕާޕަސް ހޯލާ، ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމާ، ކުނި މެނޭޖް ކުރުމާ، މަލްޓިޕާޕަސް ހޯލާ، މިސްކިތް މަރާމާތު ކުރުމާ، ފުޓްސަލް ދަނޑު މަރާމާތު ކުރުން ފަދަ ކަންކަން މި އަހަރު ތެރޭގަ ގިނަ ކަންތައްތައް ފެށި ވެވަޑައިގެންނެވި ގޮތަށް މި ދައުރުގެ ތެރޭގަ ތިބޭފުޅުންގެ އުއްމީދުތައް ހާސިލް ކޮށްދެއްވާނެ. ރަސްގެތީމު، އަނގޮޅިތީމުގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑަށް އެނގޭ ފެށިފަ ހުރި މަސައްކަތްތަކުގެ ތެރެއިން ގިނަ މަސައްކަތްތައް ހުރީ މިއަދާ ހިސާބަށް އައިރުވެސް ނުނިމިކަން. އަދި ފެށިގެން ހިނގަމުންދިޔަ ގިނަ ޕްރޮޖެކްޓްތައް ހުރީ މިއަދާ ހިސާބަށް އައިރު ހުއްޓިފަ. އެހެންނަމަވެސް ހަމަ ކުރިން މި ދެންނެވިހެން އަޅުގަނޑަށް އޮންނަ ޔަގީންކަމަކީ، ރައީސް މުޢިއްޒު އެމަނިކުފާނު ވެވަޑައިގެންނެވި ކޮންމެ ވައުދެއް ފުއްދާނެ ކަމުގެ ހިތްހަމަޖެހުން. އެގޮތުން އަނގޮޅިތީމުގެ މަލްޓިޕާޕަސް ހޯލާ 16 ކުލާސްރޫމްގެ މަސައްކަތް މި ދައުރުގެ ތެރޭގަ ފެށިގެންދާނެ. ސިއްހީ ނިޒާމް ތަރައްގީކޮށް، ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތަކަށް ސިއްހީ ނިޒާމުގެ ކަންކަން ތަރުތީބުވެގެން ދާނެ. ބަނދަރާއެކު މޫދަށް އެރޭ ސަރަހައްދެއް ގާއިމު ކުރެވިގެން ދާނެ. މަގު ހެދުން، ބޮޑެތި މަގުތައް ހެދުމުގެ މަޝްރޫއު ކުރިއަށް ދާނެ. ބިން ސަލާމަތް ކުރުމަށްޓަކާ އޮފީސް ކޮމްޕްލެކްސްއެއް ހެދި، ސަރުކާރުގެ އެންމެހާ މުއައްސަސާތައް އެއް ފުރާޅެއްގެ ދަށަށް ގެނެވިގެން ދާނެ، އިންޝާﷲ، މި ދައުރުގެ ތެރޭގަ. އަދި ހަމައެއާއެކީގަ ލަފާފުރުމުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ދަތުރު ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ބަނދަރުމަތީގަ ތިބެލުމަށްޓަކާ ފެރީ ޓާމިނަލަކާ މަސް މާރުކޭޓު އަދި ލޯކަލް މާރުކޭޓު ހިމެނޭހެން އިމާރާތް ކުރެވިގެން ދާނެ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ތިބޭފުޅުން އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހަމަ މި ބަޖެޓަށް ތާއީދު ކުރެވޭ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި އިނގޭތޯ. މިހެން މި ދަންނަވާލަނީ އަޅުގަނޑަށްވެސް ތަޖުރިބާ ކުރެވުނީ މި ފެހި ގާނޫނު އަސާސީ އިން މި ދާއިރާތައް ވަކިކުރެވިގެން މެމްބަރުން އިންތިހާބު ކުރަމުން ދިޔައިރު، ކޮންމެ އަހަރަކުވެސް ބަޖެޓް ފޮތުގަ ވަރަށް ގިނަ ކަންކަން ހަމަ ކުރިން މި ފާހަގަކުރިހެން މެމްބަރުންގެ ޕީއާރް ރަނގަޅު ކުރުމަށްޓަކާ ހިމެނިގެން ދޭ. އެހެންނަމަވެސް، މިއަދާ ހިސާބަށް އައިއިރު އަލިފުށީ ދާއިރާއަކީ ވަރަށް ބޮޑަށް އެކަހެރިވެ ބާކީވެފަ އޮތް ދާއިރާއެއް. އަޅުގަނޑު ޔަގީން ކުރަނީ، އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ، މި ތާރީހު ބަދަލުކޮށްލާ އަލިފުށީ ދާއިރާއަކީ ވެސް މި ދިވެހި ރާއްޖޭގަ އޮތް ދާއިރާއެއްކަން ރައީސް މުހައްމަދު މުއިއްޒު، ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ޒައާމަތުގަ އެނގި ހާމަވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، ހަމައެއާއެކީގަ މި ބަޖެޓުގެ ވަކިވަކި މި ކަންކަން ހިމަނާފަ ނެތް ވާހަކަ ދަންނަވާއިރުގަ، އަޅުގަނޑަށް މިއަދު މި ދިވެހިރާއްޖޭގަ ހުރި ހުރިހާ މައްސަލަޔަކަށް މި ބަޖެޓުން ހައްލު އެބަ ފެނޭ. އެއީ ބިން ހިއްކުން ކަމުގަ ވިޔަސް، ސިއްހީ ނިޒާމް ކަމުގަ ވިޔަސް، ތައުލީމް ކަމުގަ ވިޔަސް، މުޅި ހުރިހާ ކަމެއްގެ ޓޯޓަލް ސޮލިއުޝަން މި ބަޖެޓުން އަޅުގަނޑަށް ފެނޭ. ފަހަރެއްގަ އެހެން ބޭފުޅުންނަށް ނުފެންނަ އެއްޗެއް އަޅުގަނޑަށް ފެނުނީ ކަމަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަނީ މީ އަޅުގަނޑަށް ވަރަށް އުއްމީދީ ބަޖެޓެކޭ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ބަޖެޓަށް 100% ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރުގެ ބަޖެޓު މި މަޖިލީހަށް ހުށަހަޅާދެއްވީތީ ފިނޭންސް މިނިސްޓަރަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މީ ދިވެހިންގެ ބަޖެޓް. މީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހި ރައްޔިތުންގެ ބަޖެޓް. އަޅުގަނޑު ފުރިހަމަ މި ބަޖެޓަށް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ދިވެހި ރައްޔިތުން ގުނބޯ ހެއްދުން ނިމުމަކަށް ގެނެސްދިން ބަޖެޓް. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، މީ ކުރީ ސަރުކާރުތަކުން ކަންތައް ކުރަން ދިޔަ ގޮތުން. މީ ކުރީ ސަރުކާރުތަކުން ރައްޔިތުން ގުނބޯ ހެއްދުމަށްޓަކާ ކޮންމެ އަހަރަކު ބަޖެޓުގަ އެކި ރަށްރަށަށް އެކި ކަންކަން ލިޔަމުން ދިޔައީ. މިކަންކަމަކީ ރައްޔިތުން ބޭނުން ކަމެއްތޯ، ބޭނުން ނޫން ކަމެއްތޯ ވެސް ބަލައެއް ނުލާ، ކޮން ރަށަކާ ގުޅުން ހުރި ކަމެއްތޯ ވެސް ބަލައެއް ނުލާ. އަހަރު ނިމޭއިރު ހަރަ އެއްކަމެއް ވެސް ނުވޭ. ދެން މި ކުރާ ކަމަކީ ދެން އަންނަ އަހަރު ބަޖެޓުގަ މި ކަންކަން އިސްފަސް ކޮށްލާފަ މި ލިޔެލަނީ އަނެއްކާ ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ. އެހެންނަމަވެސް، މިއަދުގެ ރައީސް ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ރައީސް ވަޑައިގަތީ ރައްޔިތުން ގާތަށް، ރައްޔިތުން ގާތަށް ވަޑައިގެން އެ ރައްޔިތުން ބޭނުންފުޅުވާ ކަންކަން، އެ ރައްޔިތުން ބޭނުންފުޅުވާ ގޮތަށް ފޮތެއްގެ ސިފައިގަ ނެރެދެއްވި. ނެރެދެއްވާފަ އެ ވައުދުތައް ފުއްދުމަށްޓަކާ އަޅުގަނޑުގެ ރައީސް މި ބަޖެޓު މި މަޖިލީހަށް މި ފޮނުއްވި. އެހެންވެ، މި ބަޖެޓަކީ ސީދާ ރައްޔިތުންގެ ބަޖެޓެއް. މީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ކަންކަން ހާސިލް ކުރުމަށް ހުށަހަޅާފައިވާ ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، މިހާރު އިދިކޮޅު ފަރާތްތަކުން ވަރަށް ގިނަ ދައްކަމުންދާ ވާހަކައެއް ކެންސަރ ހޮސްޕިޓަލް ވާހަކަ. މި ވާހަކަވެސް މި ބޭފުޅުން މި ދައްކަނީ މިކަން، މި ކެންސަރ ހޮސްޕިޓަލް މިހާރު މި ސަރުކާރުން އަޅާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މި ބޭފުޅުންވެސް ލިބުނީމަ ދައްކާނެ ވާހަކައެއް ނެތިގެން މި ބޭފުޅުން މި ވާހަކަ މި ދައްކަނީ. ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ކޮބާތޯ ކެންސަރ ހޮސްޕިޓަލް؟ ކެންސަރ ހޮސްޕިޓަލް ވެސް ދިޔައީ ބަޖެޓުގަ އެއްރަށުން އަނެއްރަށަށް ފުންމަމުން. މިއަހަރު މިރަށުގެ ބަޖެޓުގަ އޮތިއްޔާ މިއަންނަ އަހަރު އޮންނަނީ އެހެން ރަށެއްގެ ބަޖެޓުގަ. މިއެއް ނުއެއް ފެނޭ، އެޅި ބިންގަލެއް ނުފެނޭ، އެއްވެސް އެއްޗެއް ނުފެނޭ. އެކަމް މިހާރު ކެންސަރ ހޮސްޕިޓަލް ވެސް އަޅާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ލިބުނީ މި ބޭފުޅުންނަށް ދައްކާނެ ވާހަކަ ނެތިގެން އަޅާ ތަން ކަމުނުދިޔަ، އެހެން ތަނެއް ކަމުނުދިޔަ. އެކަމް މިހާރު ރައީސް ކަން ކުރައްވާނެކަން މި ބޭފުޅުން ވެސް ގަބޫލު ކުރެވޭ، ޔަގީން ކުރެވޭ. އެހެންވީމަ މި ބޭފުޅުން މިހާރު މި ފާޑުފާޑުގެ ވާހަކަ މި ދައްކަނީ. އިއްޒަތްތެރި ރައީސް، 5 އަހަރު ދައުރެއްގަ މިވަނީ 60 މަސް މި އޮންނަނީ. ވޭތުވެދިޔަ ސަރުކާރު މި 60 މަސް ތެރޭގަ މިވަނީ ދައުލަތް މިވަނީ 60 ބިލިއަނުން ދަރުވާލާފަ. މި ކޮންމެ މަހަކަށް ބިލިއަނެއް. މިއަދު އެކަން މި ބޭފުޅުން ޓީވީތަކަށް އަރާ، ޕޯޑިއަމްތަކަށް އަރާ މި ދައްކަނީ ދަރަންޏޭ ބަޖެޓޭ. މި ބޭފުޅުން ލަދުގަންނަން ޖެހޭނެ މިއަދު ބަޖެޓޭ ދަރަންޏޭ ކިޔާފަ. އަނެއް އެއްވެސް ވާހަކައެއް ދައްކަން. ލަދު ހަޔާތުގެ ކަންފުޅެއް ހުރި ނަމަވެސް މި ބޭފުޅުން ނާރާނެ ޓީވީއަކަށް ވެސް، މަގުމަތިން ވެސް ނިހިނގާނެ މިހާރު. ދަރަންޏޭ ބަޖެޓޭ ކިޔާގެން. މިއޮތީ މި ގައުމު މުޅިން ފުނޑާލާ މިވަނީ. ވޭތުވެދިޔަ 5 އަހަރު މިވަނީ މި ގައުމު 60 ގުނަ އިތުރަށް ފުނޑާލާފަ. އަޅުގަނޑުގެ ރައީސް މިއަދު މި ކުރައްވާ މަސައްކަތަކީ އަލުން ބަލުން މި ގައުމު ބިނާކުރަން. އަޅުގަނޑު ވެސް މި އެދެނީ އިދިކޮޅު ފަރާތްތަކަށް އަޅުގަނޑުގެ ރައީސް މި ކުރައްވާ މަސައްކަތުގަ މި ގައުމު އަލުން ބަލުން ބިނާކުރުމަށް މި ކުރައްވާ މަސައްކަތުގަ ފުރިހަމަ އެއްބާރުލުން ދިނުމަށް އަޅުގަނޑު ވެސް މި އެދެނީ. މީ ތިބޭފުޅުންގެ ވެސް އަޅުގަނޑުމެންގެ ވެސް މި ރާއްޖޭގެ ރައްޔިތުންގެ މިއަދާ މާދަމަޔަށްޓަކާ ރައީސް ކުރައްވާ މަސައްކަތެއް. މިކަމުގަ ތިބޭފުޅުން ވެސް ފުރިހަމަ އެއްބާރުލުން ދީފަ މިކަމަށް އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރުމަށް. މި ބަޖެޓަކީ ދިވެހިރާއްޖެ ދިރުމަށް ކުރާ މަސައްކަތެއް. ދިވެހިރާއްޖެ ވެއްޓިފަ މި އަނދަވަޅުގަނޑުން އަރައިގަތުމަށް ރައީސް ކުރައްވާ ބުރަ މަސައްކަތެއް މީ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާ ބެހޭގޮތުން މިއަށްވުރެ ފުރިހަމަ ބަޖެޓެއް އަޅުގަނޑަކަށް ހީއެއްނުވޭ އަދި މިހާތަނަށް މި މަޖިލީހަށް ހުށަހެޅުނެއް. އަޅުގަނޑު ނެތި މާ އިތުރު މާ ގިނަ ވާހަކަތަކެއް މި ބަޖެޓާ ބެހޭގޮތުން ދައްކާކަށް. މި ބަޖެޓް ވަރަށް ފުރިހަމަ، މި ބަޖެޓަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ދާއިރާ ރައްޔިތުން ވެސް ދަންނަ. އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން ރައީސުލްޖުމްހޫރިއްޔާގެ އެއްވެސް ވައުދެއް، ރައީސުލްޖުމްހޫރިއްޔާ ހަދާނެ ހުރިހާ ވައުދެއް ރަނުން ރަނަށް ފުއްދަމުން. މިކަމާ ތިބޭފުޅުން ޝައްކު ނުކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ވައުދު ފުއްދަމުން، ލާރި ޗާޕް ނުކޮށް، މި ގައުމު ސަލާމަތް ކުރުމަށް މަސައްކަތް ކުރަނީ. އެހެންވީމަ، އަޅުގަނޑު ފުރިހަމަ ތާއީދު އެބަ މި ބަޖެޓަށް. ރައްޔިތުން އިތުބާރު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާއަށް. މީ ވަރަށް ބަރާބަރު ވަރަށް ފުރިހަމަ ބަޖެޓެއް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކުރެވިފައިވާ ބަޖެޓުން އަޅުގަނޑަށް ފެންނަނީ ރާއްޖެ މީގެ އެތައް އަހަރެއް ފަހަތަށް ދާތަން. ރައްޔިތުންނަށް ކުރާ ހަރަދު ބިލިއަނުން ދަށަށް، ބޭކާރު ސިޔާސީ ވަޒީފާތައް ގިނަކުރުމާއި، މުސާރަޔާއި އިދާރީ ހަރަދުތައް ބިލިއަނުން މިދަނީ މައްޗަށް. ޓެކްސް ފައިސާ ބޭނުން ކުރަނީ މުސާރަޔާއި ދަތުރަށް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރު މިވަނީ ޓެކްސް ބޮޑުކޮށްފަ. ތަކެތީގެ އަގު އިންތިހާއަށް ބޮޑުވެއްޖެ، އަދި ދަނީ ބޮޑުވަމުން. ކޮވިޑުގަ ޑޮލަރު ރާއްޖެއަށް ނުވަތް ދުވަސްވަރަށްވުރެ މިހާރު ޑޮލަރުގެ އަގު އިންތިހާއަށް ބޮޑުތަނުން މިވަނީ މަތިވެފަ. އެހެނަސް މިއަދު ރެކޯޑު އަދަދަކަށް ޓޫރިސްޓުން އާދޭ، އަދި މީރާޔަށް ރެކޯޑު އަދަދަކަށް ޓެކްސް ވެސް ލިބޭ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް މިއުޅެނީ ފައިސާ މެނޭޖް ކުރަން ނޭނގެންކަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ޖީބު ހުސްވެއްޖެ. މާފް ކުރައްވާ، ރައްޔިތުންގެ ޖީބު ސަރުކާރުން ހުސްކޮށްލާފި. ދެން މިއާ އެއްކޮށް ރައްޔިތުންނަށް ކުރާ ހަރަދު ބިލިއަނުން ކަނޑާލީމަ، ރައްޔިތުންނަށް ވާނެ ގޮތެއް ވިސްނާލައްވާ. އިއްޒަތްތެރި ރައީސް، އެންމެ ފުރަތަމަ ކަމަކަށް ރައްޔިތުންނަށް ކުރާ ހަރަދު ކުޑަކުރަން ޖެހޭނީ އެހެން ހުރިހާ ގޮތަކުން ހަރަދު ކުޑަކުރުމަށް ފަހު، މިނޫން ގޮތެއް ނެތް. މި ސަރުކާރުގެ އިސްރާފު އެތައް ބިލިއަން ރުފިޔާއަކުން އެބަ ގުނޭ. ފުރަތަމައިން އަޅުގަނޑު މިޖެހެނީ އެބައި ކަނޑާލަން. އެއަށް ފަހު ރައްޔިތުންނަށް ކުރާ ހަރަދު ކުޑަކުރަން ވިސްނަން ވާނީ. ހަމަ މިއާއެކު އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދަންނަވަން. ސަބްސިޑީ ދޭ ގޮތަށް ބަދަލު ގެންނަން ޖެހޭ. މީ ހަމަ އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތް، އަޅުގަނޑުގެ އެކުވެރިން ވެސް ގަބޫލު ކުރަނީ ހަމަ މިގޮތަށް. އެމްޑީޕީ ސަރުކާރުގަ ހެދި މީޑިއަމް ޓާމް ފިސްކަލް ސްޓްރެޓެޖީގަ މިކަންކަން ވަނީ ތާވަލް ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، ތަފާތަކީ އަމަލު ކުރާ ގޮތް. މި ސަރުކާރުން ވައުދުވީ މަޝްވަރާގެ މަތިން ކަންތައްތައް ކުރުމަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ މުޅިން ތަފާތު މަންޒަރެއް. އެއްވެސް ރޭވުމެއް ނެތި ކުއްލި ކުއްލިއަށް ހަމުށި އަޅާހެން ސިޔާސަތުތައް މިއަންނަނީ ބަދަލު ކުރަމުން. އިޖްތިމާޢީ ރައްކާތެރިކަމާ ގުޅޭ ހަރަދުތައް މިފަދަ ބޮޑު ބަދަލުތަކެއް ގެންނައިރު، މިކަމާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ރައްޔިތުންނަށް ނުދީ، ވަރަށް ބޮޑެތި ނިންމުންތައް ނިންމަމުން ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ރާޅު ބާނިއެއްހެން މައްސަލަތައް ބަރިބަރިއަށް ފުނިޖެހެން ފެށުމުން ދެން ދުވަން ފަށަނީ ފަހަތަށް. އަދި އެވަރުން ނުވެގެން ނިންމާ ބޮޑެތި ނިންމުންތައް އަނބުރާ ގެނައުން މި ފެންނަނީ، މި ދަނީ ވަރަށް އާއްމުވަމުން. މީ އަޅުގަނޑުމެންގެ ހާލަތު. މި ހާލަތުގަ ރައްޔިތުންނަށް ކުރާ ހަރަދު އެތައް ބިލިއަނުން ކަނޑާލީމަ، ދެން ކަންތައް ވާނީ ކޮން ގޮތަކަށްތޯ ވިސްނާލަން ވެސް އުނދަގޫ. އިއްޒަތްތެރި ރައީސް، ދުވަސްވީ މީހުންނަށް ދޭ ޕެންޝަނަށް ކުރާ ހަރަދު 200 މިލިއަން މިވަނީ ދަށްކޮށްފަ. އެހެންވީމަ، ހުށަހަޅާފައި ބަޖެޓު ދިމާ ކުރެވޭނީ ދުވަސްވީ މީހުންގެ އެލަވަންސް 50ން 4000އަށް ދަށްކޮށްގެން. މީ ސީދާ ގާނޫނާ ހިލާފަށް ކޮށްފަ އޮތް އަމަލެއް. ގާނޫނުގަ އޮންނަނީ 5000 ރުފިޔާ ދޭން. މި ދައްކަނީ 23,000 ދުވަސްވީ މީހުންގެ ވާހަކަ. މި ދައްކަނީ 23,000 އާއިލާގެ ވާހަކަ. ރައްޔިތުންނަށް މިޖެހެނީ އާދޭސް ކުރަން، ސަލާން ޖަހަން، ތިމަންނާގެ އެލަވަންސް ވީ ކޮން ހިސާބެއްގަތޯ ބަލަން. އިއްޒަތްތެރި ރައީސް، ތެލާ ކަރަންޓަށް ސަބްސިޑީ ގޮތުގަ 2.3، 1.6، 2.2 ބިލިއަން ރުފިޔާ 2022، 2023، 2024 ވަނަ އަހަރަށް ސަބްސިޑީ ގޮތުގަ ވަނީ ހަމަޖެހިފަ. 2025 ވަނަ އަހަރަށް ސަބްސިޑީ ގޮތުގަ އޮތީ 433 މިލިއަން ރުފިޔާ. މާނަޔަކީ ރައްޔިތުންނަށް 1.8 ބިލިއަން ރުފިޔާގެ އިތުރު ހަރަދު ކުރަން މިވަނީ މަޖުބޫރުވެފަ. ދިވެހި މަސައްކަތްކުރާ މީހަކަށް އަހަރަކު 12,000 ރުފިޔާ އިތުރަށް ހަރަދު ކުރަން މިވަނީ ޖެހިފަ. އިއްޒަތްތެރި ރައީސް، ޓެކްސް ބޮޑުވެ، ރައްޔިތު މީހާގެ އާމްދަނީ ދަށްވެ، އަދި ރައްޔިތު މީހުން ކުރަންޖެހޭ ހަރަދު ބިލިއަނުން ވަނީ އިތުރު. ރައްޔިތުން ހަލާކުވެގެން އިގްތިސޯދު ހިންގޭނެތޯ؟ މިއީ އަޅުގަނޑުމެން ކޮށްލަން ބޭނުންވާ ސުވާލެއް. އަދި މި ނިމުނީކީ ނޫން އިނގޭތޯ. 2026 އަދި 2027 ވަނަ އަހަރު ސަބްސިޑީގަ އެންމެ 6 މިލިއަން ރުފިޔާ. މާނަޔަކީ ތެލުގެ އެއްވެސް ސަބްސިޑީއެއް ނެތޭ. ތެލުގެ ސަބްސިޑީ އެއްކޮށް ކަނޑާލާތަން ފެންނަން އޮތްއިރު، މަސްވެރިންގެ ތެލުގެ ސަބްސިޑީއަށް ވަނީ ކިހިނެއްތޯ؟ މަސްވެރިންނަށް ކިޔާދެއްވާ. މި ވާން އުޅޭ ގޮތް އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސްވެރިންނަށް ކިޔާދޭން. ރައްޔިތުންގެ ސުވާލުގެ ކުރިމަތީގަ ސަރުކާރަށް ހަނު ނުހުރެވޭނެ. މީގެ އިތުރުން ސީދާ މަސްވެރި ސިނާއަތަށް ދޭ ސަބްސިޑީ މިވަނީ 2026ން 2025އަށް ދެބައިކުޅަ އެއްބައި ކުޑަކޮށްފަ. ބާކީ ސަބްސިޑީއަކީ މިފްކޯއަށް ދޭ ސަބްސިޑީ. މިފްކޯއަށް އިތުރުކުރާ ސިޔާސީ ވަޒީފާތަކުގަ މީހުން ބޭތިއްބުމަށް ދެވޭ ސަބްސިޑީ. މިހިސާބުން މަސްވެރިންނަށް ލިބެނީ ކޯޗެއްތޯ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން ބޭނުން. މަސްވެރިންނަށް މިކަން ވެސް ވަރަށް ސާފުކޮށް އެނގެން ޖެހޭ. މަސްވެރިންނަށް ދޭ ތެލުގެ ސަބްސިޑީ ނިމުނީތޯ؟ ހަމަ ޔަގީނުން ވެސް މަސްވެރިންނަކަށް ބަޖެޓުގަ މާނަވީ އެއްޗެއް ކަނޑައަޅާފައެއް ނެތް. ކޯޗެއްތޯ މަސްވެރިންނަށް ލިބެނީ؟ އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން. ރައީސުލްޖުމްހޫރިއްޔާ މިހެން ކަންކަން ކުރައްވާއިރު، މަސްވެރިކަމުގެ ސިނާއަތުގެ މިހާރުގެ ހާލަކީ ކޮބާތޯ؟ 2023 ވަނަ އަހަރު އެކްސްޕޯޓް ކުރީ 2.3 ބިލިއަން ރުފިޔާގެ މަސް. 2026 ވަނަ އަހަރުގެ ފުރަތަމަ 9 މަސްދުވަހު އެކްސްޕޯޓް ކުރެވުނީ 1 ބިލިއަން ރުފިޔާގެ މަސް. 2026 ވަނަ އަހަރާ 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2026 އުޅެނީ 42% ފަހަތުގަ. މަސްވެރި ސިނާއަތަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ބޭނުންވި ވަގުތު ސިޔާސަތު މިހިރީ ދިމާ އިދިކޮޅަށް. އިއްޒަތްތެރި ރައީސް، ކަރަންޓު ސަބްސިޑީއަށް ބަލާއިރު މިފެންނަނީ މިކަހަލަ މަންޒަރެއް. 2026ގަ 300 މިލިއަން ކަނޑާލާފި، 2025ގަ 400 މިލިއަން ކަނޑާލާފި، 2026ގަ އިތުރު 200 މިލިއަން ކަނޑާލަން މިވަނީ ނިންމާފަ، 2025ގަ ކަރަންޓު ބިލަށް ސަބްސިޑީގެ ބަދަލަށް 700 މިލިއަން ރުފިޔާ ރައްޔިތުން އިތުރަށް ދައްކަން ޖެހޭ. މީ އަހަރަކަށް މަސައްކަތް ކުރާ ކޮންމެ މީހަކަށް 5000 ރުފިޔާގެ އިތުރުވުމެއް. ރައްޔިތު މީހާގެ ބުރަކަށި ބިންދާގެން ބެލުމެއް ނެތި ބަރުކުރަމުން އިތުރު ބުރަ ޖައްސަނީތޯ؟ މީ ހަގީގީ މާނާގަ ރައްޔިތުން ބިކަކުރުމަކީ. 2026 އަދި 2027 ވަނަ އަހަރު ކަރަންޓް ސަބްސިޑީ ގޮތުގަ އޮތީ 180 މިލިއަން ރުފިޔާ. އެއީ ސްޓެލްކޯއަށް ދޭންޖެހޭ އެއްޗެއް. ހަމަ މިފްކޯއެކޭ އެއްގޮތަށް. ސްޓެލްކޯގެ ސިޔާސީ ވަޒީފާ ގިނަކޮށް މީހުންނަށް މުސާރަ ދިނުމަށް ސްޓެލްކޯގެ އަދި ކިތައް އެމްޑީން ލާންޖެހޭތޯ، ކިތައް ޑީއެމްޑީން ލާންޖެހޭތޯ، މީ މުހިއްމު ސުވާލެއް. ފެންނަނީ ރައްޔިތުންނަށް ދޭ ސަބްސިޑީ ކަނޑާލާފަ، ސަރުކާރުގެ ކުންފުނިތަކަށް ސަބްސިޑީ ދޭތަން. މީ ދިވެހި ރައްޔިތުންނަށް ހައްގު މިންވަރުތޯ؟ ސަރުކާރުން ވެއްޖެނޫންތޯ ރައްޔިތުންނަށް މިވާން އުޅޭ ގޮތެއް ކިޔާދޭން، ހަދަން ތިއުޅޭ ގޮތެއް ސާފުކޮށްދޭން؟ ކާބޯތަކެއްޗަށް ދޭ ސަބްސިޑީ ވަނީ 352 މިލިއަނުން 93 މިލިއަނަށް 2025ގަ ދަށްކޮށްފަ. އަދި 2026 އަދި 27ގަ އެންމެ 3 ލައްކަ ރުފިޔާ ދަށްކޮށްފަ. ކުއްލިއަކަށް އަސާސީ ކާބޯތަކެތިން މިހާ ބޮޑަށް ސަބްސިޑީ ކަނޑާލީމަ، ހުރިހާ ރައްޔިތުންނަށް ލިބޭނީ ވަރަށް ބޮޑު ޝޮކެއް. މިއަށްވުރެ މާ ރަނގަޅަށް މިކަން ކުރެވޭނެ. މިކަން ކުރާ ގޮތެއްވެސް އަދި ސާފެއް ނުވޭ. މި ސަރުކާރުގަ އަބަދުވެސް އަޅުގަނޑު މި ފެންނަނީ ޓްރަޔަލް އެންޑް އެރަރ ހަދާތަން. މި ސަރުކާރުގަ މިނިސްޓަރުން މިތިއްބަވަނީ ވަޒީފާގެ ތަމްރީނުގަ، ހުރިހާ ގެއްލުމެއް މިވަނީ ރައްޔިތުންނަށް. ހަމައެކަނި މި ސަބްސިޑީ ކަނޑާލާގެން މަސައްކަތް ކުރާ މީހަކަށް އަހަރަކަށް 2350 ރުފިޔާ އިތުރުވާނެ. ހަމައެކަނި ބަލާލި ތެޔޮ، ކަރަންޓު، މަސް އަދި ކާބޯތަކެތީގެ ސަބްސިޑީ ކަނޑާލުން މަސައްކަތްކުރާ ކޮންމެ މީހަކަށް މަދުވެގެން 20,000 ރުފިޔާ އިތުރަށް ދައްކަން ޖެހޭނެ. ރައްޔިތު މީހާޔަށް މިވަރުގެ ޝޮކެއް ދޭން ހެޔޮނުވާނެ. އަޅުގަނޑުގެ ސުވާލަކީ މިކަން މިހެން ކޮށްގެން އިޤްތިޞާދު ކޮޅަށް އޮންނާނެތޯ؟ އާސަންދާގެ ހަރަދު ކުޑަކުރުމަށް އިންކަމް ޓެކްސް ދައްކާ މީހުންގެ އަތުން ފައިސާ ނަގަން އެބަ ވާހަކަ ދެކެވޭ. މީރާގެ ތަފާސް ހިސާބަށް ބަލާލާއިރު، މީރާ ރަޖިސްޓްރީކޮށްފައިވާ މީހުންގެ، ޓެކްސްއަށް ރަޖިސްޓްރީކޮށްފައިވާ މީހުންގެ ތެރެއިން ދިވެހިންގެ ނިސްބަތަކީ 8,423، އެއީ 45% މީހުން. މީގެ ތެރެއިން 4,325 މީހުންގެ އާމްދަނީއަކީ 60,000 ރުފިޔާއަށްވުރެ ދަށް. ބާކީ ތިބި 4,000 މީހުންގެ އަތުން އާސަންދަޔަށް ނަގަން ޖެހޭނީ ކިހާވަރެއްބާ؟ ރާއްޖޭގެ އާބާދީ އަންދާސާ ކުރެވެނީ 5 ލައްކައިގެ. 5 ލައްކައިން އާސަންދަ ކޮންޓްރިބިއުޓް ކުރަން ޖެހޭ މީހުންގެ އަދަދަކީ 4,000 މީހުން. އަދި އެބަ ބަލާލަން ޖެހޭ ސަރުކާރުން އަމިއްލަ ފަރާތްތަކަށް ދޭ ހިލޭ އެހީއަށްވެސް. 2024 އާ ހަމަޔަށް މިއަދަދު ހުރީ 300 މިލިއަނާ ހިސާބުގަ ހިފެހެއްޓިފަ. އެހެންނަމަވެސް، 2025ގަ 1 ބިލިއަން އިތުރުކޮށް، 1.26 ބިލިއަނަށް ބޮޑުކޮށްފި. އަދި 2026ގަ، އަދި 2027ގަ 1.6 ބިލިއަނަށް އަރާ. ސުވާލަކީ، މީ ކޮން އަމިއްލަ ފަރާތަކަށް ދޭ ހިލޭ އެހީއެއްތޯ؟ ކޮން ކަމަކާ ގުޅިގެން ކަންކަން ނޭނގޭ ގޮތަށް ޖަހާފަ ހުންނަ މިފަދަ މިސްލޭނިއަސް ނުވަތަ އަދާއިން ހިލޭ އެހީ 1 ބިލިއަނުން ބޮޑުވީ ކީއްވެގެންތޯ؟ ސަރުކާރުން މިކަން ވެސް ރައްޔިތުންނަށް ސާފުކޮށްދޭން އެބަޖެހޭ. މީ ރައްޔިތުންގެ ފައިސާ މިސްލޭނިއަސް ޖަހާލާފަ ދޭ ހިލޭ އެހީ 1 ބިލިއަނަށް ބޮޑުވާންވީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ސާފުކޮށްދެއްވާ، އެހެން ނޫނީ މީ ހަމަ ކޮރަޕްޝަން އިނގޭތޯ؟ ސަރުކާރުން ހުށަހެޅި ބަޖެޓުގަ އޮތީ ސީދާ ކޮރަޕްޝަން. މީ މާ ސިންދަފާތު ބަޖެޓެއް ކަމުގަ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ނުދެކެން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވަރަށް ކުރުކޮށް އާއްމު ރައްޔިތު މީހާ މި ސަރުކާރާ ބައްދަލުކުރިއިރު ހުރި ހިސާބު ދަންނަވާލާނަން. 2022 ވަނަ އަހަރުގެ ބޯހިމެނުމުން ދައްކާގޮތުން، ރާއްޖޭގެ އާބާދީގެ 50% މީހުން ދިރިއުޅެމުން އަންނަނީ މާލޭގަ ބޮޑު ކުލި ދައްކާގެން. އާމްދަނީގެ 80% ހޭދަވަނީ ކުއްޔާ ބިލުތަކަށް. ގައިން ގަޔަށް ނާރާ ބަލިތައް ގިނަ. މަރުވާ މީހުންގެ 84% މީހުން މަރުވަނީ ގައިން ގަޔަށް ނާރާ ބަލިތަކުގަ. ނަފްސާނީ ބަލިތައް އެހާމެ ގިނަ. 24% ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން އެބަޖެހޭ. ރަޖިސްޓްރީ ކުރެވިފައިވާ އާބާދީގެ ތެރެއިން އެންމެ ގިނަ މީހުން އަމިއްލަ ރަށުގައި ދިރިއުޅޭ 10 ރަށަށް ބަލާއިރު، އޭގެ ތެރެއިން ގިނަ ރަށްރަށަކީ މެދުރާއްޖެ ތެރޭގައި ހިމެނޭ ރަށްރަށް. މިހެންވީ ޓޫރިޒަމްގެ ސަބަބުން ކަމަށް ބޯހިމެނުމުގެ ރިޕޯޓުތަކުގައި ލަފާކޮށްފައެވެ. މާނަޔަކީ، ހިޖުރަކުރުމާ އަތޮޅުތެރޭގެ އިޤްތިޞާދީ ކުރިއެރުމާ ސީދާ ގުޅުމެއްވޭ. އާދެ، މި ބަޖެޓަކީ މިކަންކަމަށް ރިޢާޔަތްކޮށް އެކުލަވާފައިވާ ބަޖެޓެއް. ހަރަދުތައް ތަރުތީބު ކުރުމުގަ ބަލާފަވަނީ އެންމެ ނިކަމެތި ރައްޔިތު މީހާގެ ހާލަތު ރަނގަޅު ކުރުމަށް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ސޯޝަލް ހައުސިން ގިނަކޮށް އަތްފޯރާ ހިސާބަށް ގެންނާނެ ބަޖެޓު. މީ ޒުވާނުންނަށްޓަކާ އަތޮޅުތެރޭގަ މާލޭ ސަރަހައްދުގަ އިޤްތިޞާދު ފުޅާ ކުރާނެ ބަޖެޓު. އަތޮޅުތަކުގަ އޮތީ އެކެއްގެ އަތުގަ އޮތް ފައިސާ ފޮތި އަނެއް މީހާ އަރާ އިޤްތިޞާދެއް. މި ބަޖެޓުން އިންވެސްޓުކޮށް، އިޤްތިޞާދު ފުޅާވެގެން އަންނައިރު، މިދެންނެވި އަތޮޅުތަކަށް ރަށުން ނުވަތަ އަތޮޅުން ބޭރު ފައިސާ އަރާނެކަން ޔަގީން. އާސަންދަ ކަނޑާފިއޭ، ސަބްސިޑީ ކަނޑާފިއޭ ބުނެ އިދިކޮޅުން ރައްޔިތުންނަށް އޮޅުވާލަމުން ދާއިރު، ހަގީގަތަކީ ދަރަނި ބޮޑުވެ، އިޤްތިޞާދު އަޑިއަށް ސޮއްސާލި އެންމެ ބޮޑު އެއް ސަބަބަކީ މީގެ ކުރިން ފިސްކަލް ޑިސިޕްލިނެއް ނެތި ސިޔާސީ ބޭނުމަށްޓަކާ ސުމާރެއް ހައްދެއް ނެތި ވެލްފެއާއަށް ހޭދަކުރިކަން. ވޯލްޑް ބޭންކް ފަދަ ޖަމިއްޔާތަކުން ކަނޑަނޭޅި އޭރުވެސް ވަނީ މިކަން ހުއްޓާ ޓާގެޓެޑް ސަބްސިޑީއާ އާސަންދާގެ ހިދުމަތް ރިފޯމް ކުރުމަށް ނަސޭހަތްދެމުން. ރައްޔިތުންނަށްޓަކާ އެކަން ކުރަން ކެރުނީ އަދުގެ ސަރުކާރަށް. މި ބަޖެޓަކީ އެކަންކަމަށް ރިއާޔަތްކޮށް، ފުޅާ މަގްސަދެއް ހާސިލްކުރުމަށްޓަކާ ކޮންމެހެން އަޅަންޖެހިފައިވާ ފިޔަވަޅުތައް އަޅަން ފަށާ ބަޖެޓެއް. މިގޮތުން މި ބަޖެޓު އޭގެ މައްޗަށް ބިނާވެފައިވާ މައިގަނޑު ސިޔާސަތުގެ ސަބަބުން ޕްރައިމަރީ ޑެފިސިޓް ޖީޑީޕީގެ 5%އަށްވުރެ މަތިނުވާނެހެން ހިފަހައްޓާ، އަދި ޖީޑީޕީގެ ނިސްބަތުން ދައުލަތުގެ ޖުމްލަ ދަރަނި ދަށަށްދާނެ މިސްރާބެއްގަ ހިފަހައްޓާ، ރިކަރެންޓް ހަރަދުތައް އާމްދަނީއަށްވުރެން އިތުރު ނުވާނެ މިންވަރެއްގަ ހިފެހެއްޓޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ދާއިރާ ޅަވެނި ހިންނަވަރަކީ އާބާދީގެ ނިސްބަތުން ގިނަ އަދަދަކަށް ރައްޔިތުން ދިރިއުޅޭ ރަށެއް. ރާއްޖޭގެ އެހެނިހެން ރަށްރަށަށް ދިމާވެފައިވާ ބޯހިޔާކަމުގެ މައްސަލައާ އެހެނިހެން ޒަރޫރީ ކަންކަމަށް ބޭނުންވެފައިވާ ރަށެއް. ތެދެއްމެ ރަށުގަ މީގެ 14 އަހަރު ކުރިން ހިއްކާފައި ބޮޑު ފަސްގަނޑެއް އެބޮތް. މިދިޔަ އަހަރު އެ ފަސްގަނޑުން ގޯތިވެސް ދީފި. މިދިޔަ ސަރުކާރުން އެތަނުގަ ހައުސިން ޔުނިޓްތަކެއްވެސް ގާއިމްކުރުމަށް ފަށާފަ އެބަހުރި. އެހެން ނަމަވެސް، އެތަނަށް ބޭނުންވާ ފެނާ ނަރުދަމާ ކަރަންޓު ނެތި އެތަނުގަ މީހުން އާބާދު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދާއިރާގެ ސްކޫލް އެވަނީ އާ ކްލާސްރޫމްތަކަކާ އާ އިމާރާތްތަކަށް ބޭނުންވެފަ. ސްކޫލްގަ ކްލާސްރޫމްތަކުގެ ދަތިކަމަށްޓަކާ ބައެއް ކްލާސްތަކުގަ ޕާޓިޝަން ޖަހާގެން ކްލާސް ވަކިކޮށްގެން ކިޔަވާދެމުން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، ރަށުގެ މަގު ހެދުމުގެ މަސައްކަތް ފަށާގެން ކުރިއަށްދާއިރު، އެ މަސައްކަތް ނިމޭނެ ދުވަހެއްގެ ކޮޅެއް މެދެއް ނޭނގެ. އެ މަސައްކަތަށްވެސް 4 އަހަރު މިވަނީ ހޭދަވެފަ. އިއްޒަތްތެރި ރައީސް، ހިންނަވަރުގަ ހަދާފައިވާ ފުޓްސަލް ދަނޑު ހަލާކުވެފަ އޮންނަތާ 4 އަހަރު ވެއްޖެ. ބޮޑު ފުޓްބޯޅަ ދަނޑުގެ ރޮސްޓްރަމް ހެދުމުގެ މަސައްކަތް މުއްދަތެއް ނޭނގޭ ގޮތަށް ހުއްޓިފަ އޮންނަތާ 2 އަހަރު ވެއްޖެ. އިއްޒަތްތެރި ރައީސް، ހިންނަވަރުގަ މިދިޔަ ސަރުކާރުން ފަށާފައިވާ ޕްރޮޖެކްޓުތަކުގެ ތެރެއިން އެއްވެސް ޕްރޮޖެކްޓެއް ނިމިފައެއް ނުވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ދާއިރާ ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތަކާ އެއްގޮތަށް މިހުށަހެޅިފައިވާ ބަޖެޓުގެ ސަބަބުން ބޯހިޔާވަހިކަން ލިބި، މިހާރު ހުއްޓިފައިވާ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގޮސް ނިމޭނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑު މި ބަޖެޓަށް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަމުން ނިންމާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާ ހިސާބަށް އަޅުގަނޑު 30 މިނެޓުގެ ހުސް ވަގުތުކޮޅެއް އިއްޒަތްތެރި މެމްބަރުންނަށް އަރުވަން.